มีคนถาม หรือว่าหลายคน มีคนถามตลอดทั้งหลายคนนั่นแหละ ถามว่าชาติหน้ามีจริงไหม อดีตชาติมีจริงไหม แนวจั่งซี้ก็ถาม แต่ว่าก็เป็นธรรมดา เขาบ่รู้ เฮาก็ถามคืนว่า มื้ออื่นมีบ่ พรุ่งนี้มีไหม เขาก็ว่ามี เมื่อวานมีไหม เขาก็ว่ามี อ้าว แล้วพิสูจน์ได้ยังไงว่ามันมี ก็มันยังมาไม่ถึง เพราะว่า แล้วเมื่อวานเดี๋ยว เอา ก็มันผ่านมาแล้ว แน่ ก็เลยว่าเป็นทฤษฎีและเหตุผลเดียวกันนั่นแหละ มาถามหาฮอดชาติหน้าเฮ็ดหยัง แค่ว่าเฮาให้พิสูจน์ พรุ่งนี้มีไหม ให้เฮาเบิ่ง ก็ยังพิสูจน์บ่ได้ แล้วก็ว่าเมื่อวานเนี่ยเอามาให้ดูหน่อยสิ จั่งซี้ ก็เอาให้เฮาเบิ่งบ่ได้ นั่นแหละ แต่เฮาถามคืนว่า ถ้าว่าบางสิ่งบางอย่างที่มันพิสูจน์บ่ได้ บ่ควรเชื่อ เพราะว่าบ่มีหลักฐานทฤษฎีทางวิทยาศาสตร์ ถ้าว่าพิสูจน์บ่ได้ เฮาก็ถามอีก ความโลภของตัวเอง ความอยากของตัวเอง มีไหม เขาบอกว่ามี ก็ซั่นเอามาให้เบิ่งดู โลภหยัง อยากหยัง อยากได้หยัง อยากเป็นหยัง ก็มันคาอยู่ในใจนะ จั่งซั่นแล้ว นั่นแหละจึงบอกว่าธรรมะนี่เป็นเรื่องเฉพาะตนเอง เป็นเรื่องที่พวกเฮาควรน้อมเข้ามาพิจารณาตัวเอง คือเรื่องชาติหน้ามีจริงไหมนั่นแหละ แต่เฮาถามบ่เอาชาติหน้าเด้ เอาพรุ่งนี้มีไหมคือกัน แต่ว่ามาจากอดีตชาติ เฮาก็ว่า เฮาก็บ่เอาฮอดไกลดอก เอาแค่มื้อวาน เอามื้อวานนี่มาเบิ่ง มาพิสูจน์ให้เบิ่งแหน่ กับเอามื้ออื่นมาพิสูจน์ให้เบิ่งแหน่ พรุ่งนี้ เขาก็ว่ามันบ่ทันถึง ก็ว่าเหมือนกันนั่นแหละ ตอนนี้ที่ว่าถ้าตัวเองมีความโลภน่ะ มีความอยากได้อยากเป็นน่ะ เอามาพิสูจน์ให้เบิ่งแหน่ อยากได้หยัง อยากเป็นหยังเนี่ย ทีนี้ก็เว้าออกมาตามว่า อยากได้รถได้บ้าน อยากเป็นนั่นเป็นนี่ เป็นผู้มีอำนาจ เป็นผู้บ่เจ็บไข้ได้ป่วย อยากมีทรัพย์สมบัติมากๆ เนี่ย เอามาให้เบิ่งผู้ล้วนที่ว่าอันอยากมีสมบัติทรัพย์มากๆ ก็มันอยู่นี้ มันเป็นความอยากเนี่ย นั่นแหละ จั่งว่ามันบ่สามารถเอาไปเข้าห้องแล็บวิทยาศาสตร์บ่ได้ดอก แต่ว่ามันก็รู้อยู่ในตัวเองนั่นแหละ อันนี้เขาก็ถามต่อ โดยยังบ่ยอมนะ แต่ว่าอันอดีตชาติจะพิสูจน์ได้อย่างไร เขาก็ถามแค่ว่าใน 5 ปี 10 ปีที่แล้ว เคยโมโหไผบ่ เคยโกรธใครไหมนะ เคยมี เอา มันคือบ่ลืมซั่น เดี๋ยวตอนนี้ยังโกรธอยู่บ่ ยังโมโห ยังอาฆาตอยู่ อาฆาตอยากให้มันฉิบหาย เอาความโกรธกับความอาฆาตออกมาพิสูจน์ให้เบิ่งแหน่ เอามา ไปเข้าห้องเอ็กซเรย์ หรือถ่ายเป็นฟิล์มมาให้เบิ่งนั้นเป็นจั่งใด ก็มันเฮ็ดบ่ได้นะ แล้วก็บอกว่า จะให้ยอมรับในตัวเองเลยว่ามันมีนะ มันเป็นแค่การแสดงความเห็นกันซื่อดอก พวกเฮาก็เอามาคิดเอาตั๊ว ขนาดความโกรธในตัวเจ้าของเองแท้ๆ ในปัจจุบันนี่ มันก็ยังเอามาพิสูจน์ให้เฮาเบิ่งบ่ได้เนาะ สิไปถามมาเฮ็ดหยังชาติหน้าหรือชาติหลัง นั่น เป็นจั่งซั้นตั๊ว ของอยากแท้ๆ ก็ยังบ่ออกมาได้ มันก็แสดงออกทางกายและวาจานั่นแหละ นั่นแหละตัวตนแท้ๆ นะ ก็แสดงออกได้ส่ำนั้นแหละ มันเอาพิสูจน์มาเป็นก้อนเป็นอันเป็นชิ้นมาเลยบ่ได้นะ แต่ว่า แล้วเฮาสิพ้นจากชาติหน้าโดยบ่อยากเกิดเฮ็ดจั่งใด เฮาก็บอกว่าก็อย่าคิดถึงอดีตติ นั่น บ่คิดถึงอดีตเฮ็ดจั่งใด เอ้า ก็สอนอยู่ซุมื้อว่าอยู่ในลมหายใจในปัจจุบันนั่นแหละ ทุกคน อดีตกับอนาคตคือสิ่งเดียวกัน อนาคตกับอดีตคือสิ่งเดียวกัน คนเฮาอยากได้อยากดีอยากมีอยากเป็นนั่นนี่ ก็เพราะว่าคิดถึงอดีต คิดถึงความเก่าความหลัง สัญญาอารมณ์ความรู้สึกเก่าๆ อยากเป็นทหาร อยากเป็นตำรวจ อยากเป็นอิหยังก็แล้วแต่นี่ ล้วนแล้วแต่ไปคิดถึงอดีตอันเป็นตัวอย่างนั่นแหละ แม่นบ่ล่ะ คนเฮามันสิมีแบบอย่างนิติ มีแบบอย่างของไผของมันอยู่ในใจไผนั่นแหละ บางคนอยากเป็นครู อยากเป็นทหาร รู้สึกว่ามันเป็นได้เป็นทหาร โอ้ มันเท่ มันรู้สึกว่ายิ่งใหญ่นะ นั่นแหละอดีตที่เจ้าอยากเป็น บัดนี้เอาตัวนั้นน่ะพิสูจน์มันเป็นรูปเป็นร่างให้เบิ่งแหน่ ก็บ่ได้ มันเป็นความรู้สึกนั่น จั่งซั้นแล้ว นั่นแหละ ถ้าว่า ถ้าเฮาบ่คิดถึงอดีต มันก็หลุดพ้นจากอนาคตพร้อมตั๊ว ฉะนั้นพยายามอยู่กับปัจจุบันของเฮา แม้แต่ขนาดความโลภของเจ้าของเองแท้ๆ มันก็ยังเอาพิสูจน์ให้ไผเบิ่งบ่ได้ จั่งซั้น สิไปว่าหยังกับสิ่งที่ยังมาบ่ถึง คือมื้ออื่น หรือชาติหน้า เนี่ย หันเข้ามาเบิ่งพวกเฮา เบิ่งอารมณ์ความรู้สึกของเจ้าของเอง วิธีเฮาก็บอกกันอยู่ตลอด นั่นแหละ ถ้าคนเฮามันบ่กังวลในอนาคตของตน มันก็หลุดพ้นจากอดีตทั้งด้วย เพราะว่าอดีตกับอนาคตคือสิ่งเดียวกัน ถ้าเฮาตายในขณะที่เฮาคิดว่าเฮาอยากเป็นนั่น อยากได้นี่ อนาคตก็เป็นไปตามอารมณ์ความโลภ ความโกรธ ความหลงเจ้าของเองนั่นแหละ นะ ผู้ใดอยากพ้นจากทั้งอดีตทั้งอนาคตได้ พยายามอยู่ในปัจจุบัน คือลมหายใจ อยู่ตรงนี้แหละ เล่นอยู่กับมันนั่นแหละ เฮ็ดการเฮ็ดงานอยู่จั่งใดก็ช่างเถอะ เล่นอยู่กับลมหายใจเจ้าของ เฮ็ดฝึกหัดไปเบิดทุกอย่างตั๊ว เฮารู้จักวิธีอยู่แล้ว รู้ลมเข้า รู้ลมออก มีอุณาโลมเกิดขึ้น หรืออาการปีติ นิ่มนวล นิ่มนวลอยู่กลางหน้าผาก แย้มปากจักหน่อย สูดลมเข้าลึกๆ เบิ่งกันนะ มันเป็นจั่งใด เฮ็ดลมเข้ายาวมั่ง กั้นไว้มั่ง ยาวกั้นไว้มั่ง เล่นอยู่เท่านี้หนึ่ง นั่นแหละ ปัจจุบัน เฮ็ดอยู่หั่นแหละ ทดสอบทดลองเบิ่งนะ จึงว่าหลักการปฏิบัติให้พ้นจากอดีตและอนาคตนะ ก็คือปัจจุบันคือลมหายใจนี่เอง อยู่ในกาย แต่เฮาอยู่ในกายคือเฮาก็อาศัยลมหายใจนั่นแหละ เป็นกายในกายอันหนึ่ง เฮาก็หายใจเข้ายาวลองเบิ่ง สั้นลองเบิ่ง กั้นลองเบิ่ง เฮ็ดเล่นอยู่เฉพาะเจ้าของนะ กั้นลองเบิ่ง ยาวลองเบิ่ง สั้นลองเบิ่ง เบิ่งดู ความรู้สึกมันสิเป็นแบบใด นั่นมันก็เป็นเวทนาเอง เห็นบ่ กายเวทนาจิต จิตก็เป็นผู้คิดผู้นึกอยู่หั่นแหละ มันคลุมทั้งเบิดนั่นล่ะ คำว่าจิต ทุกอย่างมันเกิดจากจิต ทั้งความปรุงแต่งและบ่ปรุงแต่งก็จิตนั่นแหละ เป็นผู้พาว่าก่อน เป็นผู้นำก่อน เห็นบ่ ใจเป็นใหญ่ ใจเป็นประธานอยู่แล้ว จิตนั่นแหละ เล่นอยู่ในเจ้าของ เล่นอยู่ในความรู้สึก เล่นอยู่ในกายเจ้าของนี่แหม มันก็อยู่ เฮ็ดไปแล้วนี่ แล้วก็ย่างกั้นลม ย่างทำลมหายใจยาวๆ มั่ง ย่างเฮ็ดลมสั้นๆ มั่ง เฮ็ดฟึดฟัดฟึดฟัดมั่ง ก็ทดสอบทดลองในตนเองตั๊ว นั่นแหละ จั่งว่า แล้วเฮาสิเห็นความรู้สึกทางกาย ทางกายเป็นแบบนี้ เนี่ย กาย เวทนา ในความรู้สึกทางกาย ความรู้สึกทางกาย ถ้าคือว่าเฮาแย้มปากขึ้น สูดลมหายใจเข้าลึก ความรู้สึกทางกายเย็นลึกเข้าไปกลางหน้าผาก ในกระดานหน้าผาก บางทีก็เย็นขึ้นไปกะโหลกหัวศีรษะเฮาเอง เฮ็ดเล่นไปเฮ็ดเล่นมาเว้ย เดี๋ยวก็วูบลงมา มีความรู้สึกว่าเย็นในระหว่างท่ามกลางก้อนสมองเป็นก้อนเป็นก้อน บ่แม่นว่ามานั่งเฮ็ดอยู่อันเดียวดอก อันใดก็ได้ อย่าหนีจากกาย บางทีเฮ็ดแบบนี้ โอ้ ความรู้สึกนี่ลงไปสู่กลางหน้าอกมั่ง ความรู้สึกนี่ เฮาสามารถบังคับความรู้สึกนี่ไหลไปตามแข้งตามขา ตามร่างกายต่างๆ ในส่วนต่างๆ ในจุดต่างๆ ได้มั่ง แน่ เฮ็ดเล่นอยู่พอส่ำนี้ เล่นแต่อยู่ในกายเจ้าของ รู้อยู่ในกายเจ้าของ เนี่ย เวทนาคือความรู้สึกทางกาย เฮาก็รู้จักว่านิ่มๆ นวลๆ แบบนี้ หน้าตึงๆ แบบนี้ หน้าชาๆ แบบนี้ มีไฮไตแบบนี้ เปรียบเทียบ โยกแบบนี้ สั่นส่ายแบบนี้ เห็นแสงสว่างปุ๊บๆ ปั๊บๆ ได้ยินเสียงแบบนั้นแบบนี้ เล่นอยู่ในนี่ มันก็สิเห็นเวทนาในเวทนาตั๊ว เวทนากายเป็นแบบนี้ คือเย็นในระหว่างกลางหน้าผาก มันเย็นลึกเข้าไปถึงหัว หรือว่านิ่มๆ นวลๆ นุบนาบ นุบนาบอยู่ เป็นนวบนาบ นวบนาบอยู่กลางหัวเฮามั่งจั่งซี้ บางทีก็เย็นเข้าไปในกลางสมอง เย็นลึก เหมือนเย็นตรงกระดานหน้าผาก สิ โอ้ นี่เวทนา เห็นบ่ เวทนาในคือหยัง มันก็เข้าไปเห็นตัวพอใจกับไม่พอใจของตัวกัน มันก็เข้าไปเห็นของตัว จิตมันคุมอยู่แล้วเนี่ย จิตมันคุมอยู่แล้วเด้อ มันสิแยก มันสิแยก มันแยกแยะในความผิดความถูก ความพอใจบ่พอใจ มันสิแยก แล้วมันก็ค่อยพิจารณาไปของมัน นั่นแหละ กายเวทนาจิตธรรม ถ้าเฮาเข้ามาในกายแล้ว เวทนาจิตธรรมอยู่นำกันเลย เป็นก้อนเดียวกัน เป็นหนึ่งเดียวกัน เพียงแต่ว่าเพิ่นสอนแยกแยะให้ความละเอียดซื่อๆ ให้ความพยายามทำความเข้าใจช้าๆ ก็เลยค่อยๆ เว้าแบบนี้ นั่นแหละ เฮาคิดเบิ่งว่าเวลาใดที่เฮาคิดถึงอดีต ปีที่แล้วก็ช่าง เหมือนกับว่ามันโมโหเด้ สมมุติว่ามันคิดถึงคนที่เป็นตาซัง คนที่เฮาฝังใจไว้ เรื่องที่ผิดใจรุนแรงเด้ ที่มันจำฝังใจ เข้าใจบ่ ผิดใจรุนแรงกับถูกใจรุนแรง มีสองอย่าง นี่พอใจอย่างรุนแรง กับไม่พอใจอย่างรุนแรง ตัวนี้มันสิจำ เห็นบ่ มันสิฝังไว้ในความรู้สึก บุคคลที่เคยตบตีกัน หรือเฮ็ดให้เจ้าของเจ็บปวดอย่างรุนแรง คือไม่พอใจอย่างรุนแรง เวลาเฮาคิดถึง อารมณ์ความเฮาสิขึ้นบึ้อๆ ขึ้นมาทันทีเลย ขนาดมันผ่านไปแล้วเป็นปี 2 ปี 3 ปี 10 ปีก็ช่าง นั่นแหละ เพิ่นบอกว่าเฮ็ดจั่งใดเฮาสิละอดีตได้ ถ้าเฮาละอดีตได้ ละสัญญาได้ อนาคตก็บ่เกิด ภพชาติก็บ่เกิดเด้ เพราะว่าเฮาส่วนมากอยู่กับอดีต อยู่กับอดีต อนาคตจึงเกิด นั่นแหละ เพิ่นเรียกว่า อดีต อนาคต แล้วเพิ่นคือเว้าปัจจุบันทีหลัง เพราะคนส่วนมากเอาแต่ของเก่าๆ แล้วมาเทียบ อยากได้นั่น คือผู้นั้น ผู้นั้น ผู้นั้น แบบนั้น แบบนั้น อยากได้นั่น อยากได้นี่ อยากเป็นนั่น เป็นนี่ ก็คือผู้นั้น ผู้นั้น ผู้นั้น นั่น นั่น เห็นบ่ล่ะ อยากได้ อยากดี อยากมี อยากเป็น คือผู้นั้น คือผู้นี้ แบบนั้น แบบนี้ อดีตสัญญาเบิด นั่นแหละ เพราะว่าเฮาไปคิดถึงแต่สิ่งอนาคตมันเลยเกิด ก็เลยเป็นภพ เลยเป็นชาติ ภพคืออารมณ์ความรู้สึกนั่นแหละ ตัวตนที่แท้จริงที่ตัวเองอยากได้และอยากเป็น จักบ่ล่ะ ตราบใดที่เฮาละอดีตได้ ไม่คิดถึงอดีต อนาคตเกิดบ่ได้เด้ รู้อยู่กับลมหายใจ จึงบอกว่าให้ทุกคนเล่นอยู่กับลมหายใจนั่นแหละ เฮ็ดลมเข้ายาวมั่ง ทดสอบทดลองอยู่ผู้เดียวแหม ยาวมั่ง มันเป็นแบบนี้เว้ย ความรู้สึกทางกายนะ มันก็เห็นเวทนาเอง จิตมันก็แยกแยะในความพอใจบ่พอใจผิดถูกเอง นั่นแหละคำว่าธรรมคือสิ่งทั้งหลายทั้งปวงที่มันผ่านภพเข้ามาในตา หู จมูก ลิ้น กายเฮา ก็คือความรู้สึกนั่นเอง นั่นแหละ ความรู้สึกก็มีสองแหละที่คนทั้งหลายนี่ที่เป็นอยู่แล้ว พอใจกับไม่พอใจ นี่ธรรม คำว่าธรรมก็คือความจริง ของจริงทั้งหลายทั้งปวงที่ผ่านภพเข้ามา แต่ว่าเฮาสิเข้ามายึดมั่นถือมั่น ความยึดมั่นถือมั่นนั่นน่ะคืออารมณ์พอใจกับไม่พอใจสองอย่าง ส่วนอุเบกขานั่นมันยากยาก ถึงสิอธิบายบ่ได้ ถ้าอุเบกขาจริงๆ ก็ แต่ว่าอุเบกขาเวทนาเนี่ยพอเข้าใจอยู่ ถ้าเฮาบ่คิดนึกอย่างอื่น เฮาเอาความรู้สึกในกาย อุเบกขาเวทนามาแสดงทั้งความรู้สึกทางกายได้ แต่ว่าอุเบกขาโตทางในมันน่ะ โตปล่อยโตวางจริง มันอธิบายบ่ได้ดอก โล่งว่าง แม้นหยังสิมากระทบกระทั่งก็ซ่าง มันสิบ่คิดนึกเปรียบเทียบในอดีต เข้าใจบ่ล่ะ เปรียบเทียบ มันบ่มีเปรียบ มันบ่มีเทียบแล้ว กระทบกระทั่งกระแทกกันหยังจั่งซี้ปุ๊บนี่ มันบ่คิดนึกปรุงแต่งต่อ แต่ว่ามันรู้ รู้ว่าเขาด่า รู้ว่าเขาย้องเด้ รู้ว่าอันนั้น อันนั้น อันนั้น แต่ว่าอารมณ์มันเกิดบ่ได้ นี่คือปัจจุบันขณะ เป็นอกาลิโก อกาลิโกแปลว่าไม่คิดถึงอดีต เมื่อไม่คิดถึงอดีต อนาคตก็เป็นไปไม่ได้ คือบ่เกิด ภพย่อมเกิดขึ้นไม่ได้ เพราะอารมณ์เกิดไม่ได้ นี่ อารมณ์กับภพคือกัน อารมณ์ความรู้สึกที่พอใจและไม่พอใจ คือสิ่งเดียวกันเด้อ จั่งว่าพยายามอยู่กับปัจจุบัน ปัจจุบันคือลมเข้าลมออก อยู่ในความรู้สึกแห่งกาย มันก็ไหลลึกเข้าใจ จิตในจิต แต่ตัวมันคุมทั้งเบิดนี่แหละ ทั้งว่าจิตก็ดี มันคุมลม มันคุมความรู้สึก คือมันเห็นนั่นแหละ มันคุม มันเห็น มันหลอก มันรู้ มันอยู่นำกันนั่นแหละ แล้วก็สิ่งทั้งหลายทั้งปวงที่กระทบกระทั่งเข้ามา นั่นแหละ จั่งว่าแต่ละคน พยายามเอาชนะตัวเองให้ได้เถอะ คำว่าตัวเอง คำว่ากู คำว่าอารมณ์ นั่นแหละตัวตนที่แท้จริงคืออารมณ์ความรู้สึกนั่นแหละ บ่จำเป็นต้องไปหาต่อสู้กับไผหรอก ต่อสู้กับความคิดเจ้าของเลย ความคิด สัญญา อารมณ์ ความรู้สึก พอใจ ไม่พอใจ ต่อสู้กับตัวนี้ การที่เฮาไปเอาชนะกันทางความเห็น มันบ่ได้เป็นความชนะเอง มันเป็นความแพ้ แพ้ เย่อหยิ่งว่ากูรู้ เห็นบ่ เป็นความกูว่าบ่ แม่นความกูบ่บาดนี่ เนี่ย แต่มันชนะแม่นบ่ล่ะ ถ้าแพ้เด้ เก็บไปคิด มา กูสิแก้จั่งใดเด้บัด นั่น จั่งซั้นเด้ นั่นล่ะ เพราะว่ามันถือเอาความแพ้ความชนะซึ่งกันและกัน เฮาบ่สู้กับไผเด้ เฮาสู้กับเฮาเองนั่นแหละ แต่ว่าการเว้าการด่าจั่งซี้ เป็นธรรมดา ผู้แนะนำมันต้องว่า เข้าใจบ่ล่ะ ถ้าบ่ว่าจั่งซั้น มันบ่เข้าใจ มันบ่ฟัง บ่แม่นด่าเพื่อเอาชนะ หรือให้ผู้อื่นแพ้เด้ บ่แม่นแบบนั้น เพื่อให้เห็น เห็นหยัง เห็นความจริงของความยึดมั่นถือมั่นของเจ้าของเอง ของผู้นั้นแหละ แหม จั่งบอกว่า แม่นเฮาสิไปอยู่ไสก็ซ่าง การปฏิบัติทั้งหมดรวมลงที่จิตของเฮาเอง ทุกอย่างเกิดจากจิต เกิดกับจิตพาเกิด บ่เกิดกับจิตคือเก่าแหละ ว่าหาในตัวเองนี่แหละ บ่ต้องไปหาเอาชนะกับไผดอก บ่จำเป็นต้องไปชนะทางทฤษฎีก็ช่าง ทางการกระทำ ว่า กูสิสร้างแข่งมึง กูสิให้ชนะมึงนี่ก็บ่แม่นนะ แล้วจั่งว่าหลายๆ อย่างที่พวกเฮาแล้ว ละมันโลดหลายๆ อย่าง อย่างว่ามานี่ หันเข้ามาอยู่กับลมโลด เล่นกับลมสั้น เล่นกับลมยาวมัน ทดสอบทดลองในตัวเอง มันสิไปไส กายเวทนาจิตธรรม มันก็อยู่ในตัวของเฮาเองเด้ มันบ่ไปไสเด้ บ่ต้องไปหาอย่างอื่นดอก ไผสิรู้นั่นเห็นนี่ช่างเขา พวกรู้พวกเห็นหลายๆ น่ะ วางยากคือสิตายนี่ ธรรมดาบ่ รู้เห็นก็ล้วนแต่เป็นจิตตสังขาร มันปรุงขึ้นมา สิเปรียบเทียบอิหยังกับสิ่งที่นำออกมาให้ผู้อื่นเห็นนำบ่ได้ แต่เว้าเฮาก็ว่าเฮาก็เห็นอยู่ แต่ทุกมื้อเป็นประจำ เป็นปกติ เป็นธรรมดา คือเฮาเห็นคนเดี๋ยวนี้แหละ เฮาเห็นคนเดี๋ยวนี้ก็คือกัน แต่ว่าเฮาก็ยังว่ามันบ่จริงจักอย่างเลยเด้นี่ นี่แหม เทียบเบิ่งจั่งซี้โลดนี่ เนี่ย คนเฮาเห็นกันอยู่เดี๋ยวนี้ ผู้ฟังอยู่ทางบ้านเห็นหลวงพ่อเดี๋ยวนี้ก็บ่จริงเด้นี่ เนี่ย แต่เฮาถืออยู่หม่องนี้มันสิไปหม่องใด เห็น คำว่าเห็นบ่แม่นถือแบบหนัก ถ้าเฮาเห็นว่าซั่น บ่จริงเนี่ย มันสิไปไสวะ นั่นแหละ จั่งว่าบ่ต้องไปสนใจในหูทิพย์ตาทิพย์ มันเป็นเรื่องหลอกลวงตัวเองนั่นแหละ สังเกตอารมณ์เจ้าของโลด สิ้นอารมณ์ เบิดอารมณ์ไปแล้ว หมายถึงความรู้สึกพอใจและบ่พอใจบ่มีแล้วนั่นนะ ที่เพิ่นเว้า เพิ่นเว้าอุปมาอุปไมย อุปโลกน์ ยกขึ้นมาเพื่อเป็นคติตัวอย่าง เพื่อให้วาง เพื่อให้คลายความสงสัยซื่อๆ เด้ จั่งเว้าเรื่องสวรรค์เฮาก็เว้า พรหมโลกเฮาก็เว้า อรูปเฮาก็เว้า นรกเฮาก็เว้า แต่ว่าแค่อุปโลกน์ขึ้นมา เปรียบเทียบซื่อๆ เปรียบเทียบ มันนำมาให้ผู้ใดเบิ่งได้บ่ แม้ตั้งแต่อนาคตในพรุ่งนี้ของผู้นั้น มันก็ยังนำมาให้เฮาเห็นบ่ได้นะ เอาเรื่องของเจ้าของแท้ๆ เจ้าของยังบ่ได้รู้นั่น ในอนาคตเจ้าของ จักบ่ล่ะ เห็นบ่ล่ะ คือว่าไป ขนาดว่าวางแผนไว้ว่ามื้ออื่นกูไปจั่งซี้ ฮอดมื้ออื่นแล้วมันยังบ่ไปก็มี เนาะ ก็บ่เป็นแบบนั้นแบบนั้นก็มีนะ นั่นแหละ บอกว่าพยายามอยู่กับปัจจุบันโลด นี่เฮาหมายเอาความสิดับสัญญาอย่างเดียว เมื่อเฮาบ่คิดถึงอดีต เอิ้นว่าสัญญา เวทนาคือความรู้สึกในความพอใจและบ่พอใจเกิดบ่ได้ นิโรธะแปลว่าดับ ดับเย็น ในขณะใดก็ช่างที่เฮามีความว่างๆ อยู่ ว่างบ่แม่นว่างจากการคิดว่าว่าง บ่แม่นทฤษฎีว่าเป็นจั่งซี้แหละว่างเด้ มันสิ เจ้าของผู้นั้นสิเข้าไปรู้เองดอก ว่างแบบใด นั่นแหละ นิพพิทะ นิพพานชั่วขณะ มันต้องมีเนกขัม แต่ว่าบาลีบ่เข้าใจละ วิเนกขัมมะพนะนิพพิทะนี่ นิพพานชั่วขณะ มีกันทุกคน แต่ทุกคนบ่เข้าใจมันซื่อๆ นั่นแหละ จั่งซั้น แต่ว่าทุกคนอยู่เถอะ อยู่ในลมหายใจเข้า ลมหายใจออกนี่มันตัดอดีต เห็นบ่ บ่คิดถึงสัญญาล่ะ เบิ่งว่าคิดถึงสัญญาแล้ว เวทนาพอใจกับบ่พอใจเกิดบ่ได้ เห็นบ่ นิโรธะดับ ตัวนี้สิเอาออกมาเว้าบ่ได้ อันพอใจนี่เว้าได้ ไม่พอใจเว้าได้ สูนเว้าได้ โมโหเว้าได้ เป็นความรู้สึกที่ถอดออกมาให้ เป็นแต่ว่าก็บ่แม่นว่าเอามาพิสูจน์เป็นรูปร่างเด้ เบิ่งโลดเวลาเฮาสูนเอง ผู้อื่นสิเห็นเฮาจั่งซั้นจั่งซี้ ตัวเฮาบ่เห็นเฮาเด้ เวลาเฮาโมโห มันเอิ้นว่าหลง เฮาเน้นดับสัญญาอย่างเดียว จักว่าล่ะ ดับสัญญาด้วยรู้ลมหายใจเข้าออกในปัจจุบันขณะ คำว่าอกาลิโก คือบ่คิดถึงอดีตอนาคตเด้ อดีตต้องมาก่อนอนาคตอยู่แล้ว ก็เลยเอิ้นอดีตมั่ง อนาคตมั่ง นั่นแหละ เพราะว่าเฮาไปคิดถึงอนาคตมันจึงเกิดได้ ความอยากได้ อยากดี อยากมี อยากเป็น คือผู้นั้น เห็นบ่ล่ะ อยากได้แบบคือผู้นั้น อยากดีคือผู้นั้น อยากเป็นคือผู้นั้น นั่น เป็นได้ล่ะ อยากได้แบบนั้น อยากได้แบบนี้ อยากได้ ถ้าได้อันนี้แล้วคือสิดีนะ อยากได้ อยากดี อยากมี อยากเป็น เฮาคิดถึงอดีตเบิดเด้ สัญญา เพราะฉะนั้นละสัญญา ถ้าดูในลมหายใจเนียนแน่นิ่งโดยบ่มีสิ่งใดคิด เป็นอกาลิโก แปลว่าไม่มีกาล ไม่มีเวลา ไม่มีกาลคือไม่คิดถึงอดีตกาล บ่มีอนาคตพร้อม จักว่าล่ะ อดีตกาลก็บ่มี อนาคตกาลก็บ่มี แล้วจั่งว่าอยู่กับลมเถอะ ผู้ใดสิเป็นหยังก็ช่างเถอะ ตายเบิด บ่มีอิหยังจีรังยั่งยืน บ่มีเลย ไผสิได้หยังมาก็ช่างเถอะ แตกดับเบิด เสื่อมสูญสลายเบิด เท่านี้นึงไง แล้วโตเฮาเองก็ต้องตายอยู่แล้ว เป็นหยังเฮาคือบ่ตายจากสิ่งทั้งหลายทั้งปวง อันเป็นความยึดมั่นถือมั่นในความอยากได้อยากดีอยากมีอยากเป็น ตายจากด้วยการไม่เข้าไปคิดถึง อยู่แบบคนไร้กาลเวลา บ่มีอดีต บ่มีอนาคตนะ ปัจจุบันก็ยังบ่มี แต่สิเว้าแบบไร้กาลเวลาล่ะ มันก็อยู่ของมันไปจั่งซั้นซื่อๆ นำแต่ความสมมุติมาเว้าให้เกิดความเข้าใจกันซื่อๆ เด้ นั่นแหละ พยายามเล่นอยู่กับตัวเองเถอะ ฝึกเล่นกับตัวเองนั่นน่ะ เดินหายใจยาวๆ มั่ง เดินหายใจสั้นๆ มั่ง เบิ่งความรู้สึกในกายเจ้าของมั่ง มันสิไปไสเดี๋ยวนี้ นั่นแหละ มันยังเห็นกายก็ยังบ่นั่นบ่นี่ไปแล้ว ตั้งแต่ความคิดเจ้าของก็ยังบ่เที่ยงแท้เนาะ สิไปว่าหยังกับแนวอื่นนะ ขนาดของเจ้าของที่ว่าสิควบคุมได้อยู่แท้เลย แม่นบ่ล่ะ สิไปควบคุมหยังกับผู้อื่นนั่น จั่งว่าทุกคนนำสิ่งเหล่านี้ล่ะไปปฏิบัติตัวเองนะ แต่อยากพ้นเด้ คนเฮามันบ่ได้พ้นทุกข์เพราะว่าความมี ความได้ ความดี ความเป็นดอก มันมีแต่ทุกข์เก่าๆ นั่นแหละ บ่สู้กับไผก็บ่ชนะดอก ถ้าบ่สู้กับใจตัวเอง ถ้าชนะตนเองแล้ว ชนะกิเลสตัณหา ชนะอารมณ์ตนเองแล้ว บ่มีความแพ้ แล้วก็บ่มีความชนะ บ่มีกาล บ่มีเวลา ว่างอย่างยิ่งเลย เว้าจั่งใดไปก็บ่ถืกนะ ถ้าผู้นั้นเข้าถึงแล้ว มันก็ได้แต่อุปโลกน์ อุปมา อุปไมย เทียบนี่ ให้พอได้มีแนวทางซื่อๆ เด้ เอา ฝึกหัดเล่นอยู่กับตัวเองนั่นแหละ อย่าไปสนไผ มีแนวเฮ็ดก็เฮ็ดไป บ่มีแนวเฮ็ดก็เฮ็ดเจ้าของนี่แหละ เดินจงกรมจับลมหายใจ จักบ่ล่ะ เฮาบ่ได้ให้เดินจับขาหรอก เดินจงกรมจับลมหายใจ นั่งจับลมหายใจ ยืนจับลมหายใจ อยู่จั่งซั้น มันพัฒนาของมันเองดอกนา เดี๋ยวก็ขึ้นสู่ความรู้สึกมั่ง นั่นแหละ ถ้าให้เฮาสังเกตความคิดเจ้าของอยู่กับในกายของเจ้าของเอง มันเกิดบ่ได้ดอกตอนนั้น เกิดบ่ได้ อ่ะ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ถ้าเฮาหนีเอาความคิดออกนอกกาย ออกจากฐานทั้งสี่ มีแต่ความเร่าร้อนและกังวลทั้งนั้นแหละ และจึงบอกว่านักปฏิวัติ ปฏิวัติใจเจ้าของ ปฏิวัติความเคยชินเจ้าของ ถ้าเฮาเอาความคิดของเฮาออกไปอยู่นอกกายในฐานทั้งสี่ กาย เวทนา จิต ธรรม ในตัวเอง ในกายตัวเองเป็นต้น ถ้าเฮาคิดไปหาผู้อื่นน่ะ มีแต่เรื่องเร่าร้อน มีแต่เรื่องกังวล มีแต่เรื่องอยากได้ อยากดี อยากมี อยากเป็นทั้งนั้นแหละ นั่นแหละ จั่งว่าเฮาเข้ามาสู่ฐานทั้งสี่ เอาหัวใจมาโลด บ่ต้องไปสนใจแสงสีเสียง ความรู้ความเห็นอิหยังอื่นๆ ดอก ตราบใดที่เฮาบ่ทันได้เข้าถึงหลักจิตในจิตเนี่ย ก็เกาะกายไว้ก่อน เกาะกายไว้ กายคือลมหายใจเข้า ลมหายใจออกนี่แหละ เดี๋ยวมันก็รู้เข้าไปของมันเอง ลมเข้า ลมออก เล่นอยู่กับลมนั่น คือทำความรู้สึก นึกคิดอยู่กับลมเจ้าของนั่นนะ รู้ลมเข้า รู้ลมออก แล้วเดี๋ยวอาการปีตินั่นนี่ก็เกิดขึ้นไปมั่ง เกิดมามั่ง เรียกว่ากาย แล้วก็เกิดความรู้สึก คือเวทนา ตัวที่ควบคุมใหญ่อยู่แล้ว ก็คือความคิดนั่นแหละ จิตในจิตที่เพิ่นว่านะ ความคิดควบคุมความคิด แต่ว่าเพิ่นแปลงคำใหม่ว่าเป็นสติ สติกำกับความคิด สติกำกับจิตก็ว่าไป เฮาสิเห็นสิ่งทั้งหลายทั้งปวงที่มันเกิดขึ้นกับกาย กับเวทนา กับความคิด กับตัวเฮาเองดอก นี่ล่ะ กาย เวทนา จิต ธรรมก็ดี สติปัฏฐานสี่นี่แหละ ถ้าไผมีความคิดไปถึงสิ่งอื่นนอกจากกายของตนแล้ว มีแต่ความกังวลและเร่าร้อน อยู่บ่ได้ มันสิคิดหา หาตามสัญญาที่มันเคยอยากให้เป็นนั่นแหละ ความจำได้ ความหมายรู้ ความอยาก อยากให้เป็นแบบนั้น อยากให้เป็นแบบนี้ มันสิเร่าร้อน มันสิกังวล แล้วมันก็สิแสวงหา อยู่บ่ได้ มันสิอดทนรนบ่ได้ อยู่บ่ได้ ต้องไปตามที่มันคิดนี่แหละ จั่งว่านักปฏิบัติทั้งหลาย ถ้าออกจากนอกกายไปแล้ว ก็เป็นอันว่ามีแต่ทางทุกข์ทั้งนั้น ทุกข์เร่าร้อนกังวลแบบนั้นแบบนี้ คิดหา ความปฏิบัติจริงมันบ่ได้ยากหรอก แค่รู้สติ คือคิดนึกระลึกถึงลมเข้าลมออก เมื่อรู้อยู่กับลมเข้าลมออก มันก็ฮู้ว่าสั้น มันก็ฮู้ว่ายาว มันฮู้ว่าติดๆ ขัดๆ แบบนั้นแบบนี้นี่ มันระลึกแค่อยู่ในกายนี่หนึ่งเด้ แล้วก็มีความรู้สึกนิ่มๆ นวลๆ มีความรู้สึกขนลุก มีความรู้สึกโยก มีความรู้สึกสั่นสาย มีได้ยินเสียงนั่นๆ นี่ๆ หรือเห็นแสงสว่าง เห็นนั่นเห็นนี่ก็ว่าไป แต่ว่ามันระลึกอยู่ในกายคือเก่า อย่าหนีออกนอกกาย ถ้าหนีออกนอกกายเป็นอันว่าทุกข์ทั้งนั้น ไปหาเกิดทั้งนั้นแหละ เนี่ย จั่งว่าเพิ่นว่า ความรู้อันใดก็ช่าง ถ้าหนีจากฐานแล้ว ไปหาเกิดนำสิ่งที่รู้ ที่เข้าใจว่าเจ้าของรู้นั่นแหละ ไปปรุงไปแต่งนั่นแหละ หาเกิดเลย ไปคิดนึกแบบนั้นแบบนี้ เป็นแบบนั้นแบบนี้ ก็เกิดอารมณ์ความรู้สึก ในความพอใจและบ่พอใจ เนี่ย ถ้าเฮาควบคุมอยู่กับลม เฮาสิค่อยเห็นล้ำลึกไปเรื่อยดอก เห็นก็เห็นความคิดเจ้าของนี่แหละ บ่เห็นหม่องอื่นดอก แล้วเฮาสิจับจุดได้ดอก จับจุดความอยากของเจ้าของเอง ถ้าเห็นความอยากของเจ้าของเอง มันก็เห็นนายช่างผู้สร้างเรือนนั่นตั๊ว ก็ความอยากเจ้าของเอง อยากให้เป็นแบบนั้น อยากให้ได้แบบนี้ อยากให้ผู้อื่นเป็นแบบนั้นพร้อม บ่แม่นว่าแต่เจ้าของเด้ มันมองออกนอกตัว บ่ว่าลูกเต้าเหล่าหลาน บ่ว่าหมู่พวกคนรู้จัก ไผก็ช่าง มันสิมี อยากให้เขาเป็นแบบนั้น อยากให้เขาเป็นแบบนี้ ตามที่ความ เรียกว่าสัญญาอารมณ์ที่เฮามีความรู้สึกว่าอยากให้เป็นแบบนั้นแบบนี้นั่นแหละ มีความรู้สึกนั่นแหละสัญญา แต่ถ้ายามใดที่เฮากลับเข้ามา มีสติรู้อยู่ในลมเข้า รู้อยู่ในลมออกแค่นี้ ความทุกข์เกิดบ่ได้ดอก เพราะมันควบคุมเอาของมันเองอยู่แล้ว ที่มันเกิดขึ้นได้อะ เพราะว่ามันอยากให้เป็น อยากให้ผู้นั้นเป็นแบบนั้น ผู้นั้นเว้าแบบนี้ ผู้นั้นเว้าผิด ผู้นี้เว้าถูกเด้ ถ้าออกนอกกายแล้ว นั่นแหละจั่งว่าสติกำกับจิต ก็คือความคิดกำกับความคิดนั่นแหละ สิแม่นอีหยัง ถ้ามันคิดออกไป ดึงขึ้นมาหาลม ก็จั่งว่าฝึกไปเรื่อยๆ รู้อยู่ในฐานทั้งสี่นี่แหละ บ่ไปไส มรรคผลนิพพานอยู่นี่ มรรคเป็นต้นผลเป็นปลาย มรรคคือการเดินลม มรรคคือการรู้อยู่กับความรู้สึกแห่งตน มรรคคือการเห็นความคิดในความคิดเจ้าของ มันกำลังสิคิดไป มันก็ดึงเข้ามาหากาย นั่นแหละ ก็เห็นธรรมทั้งหลายก็คือสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึด บ่ควรเข้าไปถือ เห็นสิ่งทั้งหลายทั้งปวงมันก็แค่เกิดกับดับ ความสุขความทุกข์นั่นบ่มีจริง มีแต่ความยึด มีแต่อารมณ์ เอาอารมณ์มันพาไป ความคิดแสวงหาให้มันไปหาอารมณ์ที่พอใจ เนี่ย ความคิดกับสัญญา สัญญากับความคิด มันสิไปละคิดแสวงหาให้ได้อารมณ์ที่พอใจ พึงพอใจ นั่นแหละมันก็ทุกข์นำอันนั้นแหละ แล้วมันจั่งดิ้นรนแสวงหาอยู่เรื่อยๆ และพวกหมู่ภิกษุนักบวช ในเมื่อเฮาตัดความอยากทางโลกออกมาแล้ว เหลือแต่การควบคุมความคิดเท่านั้นแหละ จิตในจิตอย่างเดียวนั่นแหละ ฉะนั้นจงเอาความคิดของเฮามาอยู่ในลมหายใจมั่ง อยู่ในความรู้สึกแห่งกายมั่ง อยู่ใน มานั่งเสียนดอก ความคิดในความคิดน่ะ มันกำลังสิคิดไปก็ดึงมา เนี่ย ว่าเฮาเห็นหลายอย่างล่ะ ในเกี่ยวกับเรื่องวัฏสงสารอันนี้ เฮาเห็นความเกิด เฮาเห็นความดับ เฮาเห็นคนเกิด เฮาเห็นคนตาย เฮาเห็นคนป่วย เฮาก็เคยพลัดพราก เนี่ย จากสิ่งที่รัก คนที่เฮาฮักก็ตายจาก คนที่เฮาฮักก็หนีจาก จั่งซี้ เฮาก็เห็นแล้วแหละ แล้วเฮาสิอยากให้มันเป็นดังใจเฮาอยากให้มันเป็นเฮ็ดหยัง และทุกคนน่ะต้องการอารมณ์ความรู้สึกที่พึงพอใจ เนี่ย จึงว่าวิธีนี้เป็นวิธีที่ง่ายแล้ว หมู่ภิกษุนักบวชทั้งหลาย อย่าออกจากกาย อย่าออกจากลมหายใจ อย่าออกจากความรู้สึก รู้สึกตัวทั่วพร้อม หรือเป็นผู้มีสติสัมปชัญญะ สติรู้ลมเข้าออก ปัจจุบันรู้ลมเข้าออก สัมปชัญญะคือรู้สึกตัวว่าตัวเองยังอยู่กับตัวเองนี่แหละ เมื่อกำลังมันเกิดมีแล้ว หมายถึงกำลังแห่งสมถะ เมื่อกำลังแห่งสมถะมันมีแล้ว สมาธิมันก็เกิดขึ้นเป็นความตั้งมั่น เมื่อความตั้งมั่นมันมีแล้ว มีสิ่งใดสิ่งหนึ่งเข้ามากระทบ เนี่ย มันผลักของมันเองดอก มันตัดของมันเอง มันละของมันเอง มันบ่นำเข้ามาคิดเองดอก เพราะว่ามันฮู้แล้วทุกอย่างเป็นของบ่จีรังยั่งยืน บ่เที่ยงแท้ บ่แน่นอน ล้วนแล้วเข้าสู่ความแตกดับตาย เสื่อมสลายทั้งนั้นเนี่ย มันสิผลักของมันเอง มันเป็นความรู้ในตัวของมันเองดอก นั่นล่ะธรรมก็เลย มันสิเป็นความรู้ในตัวของมัน เพียงแต่ว่าเฮาหาหม่องวางบ่ได้ซื่อๆ คือวางหยัง วางความคิด หาหม่องอยู่แห่งความคิดบ่ได้ เลยเอาความคิดมาอยู่กับลมเถอะ อยู่หนัก อยู่อันแน่นเข้า แน่นเข้า จิตมันตั้งมั่น คำว่าจิตตั้งมั่น คือมันบ่คิดหยัง มันอยู่แต่กับลมมั่ง อยู่กับความรู้สึก นั่นแหละ เป็นผู้มีสติสัมปชัญญะ รู้สึกตัวทั่วพร้อมในทุกขณะ หรือว่ารู้สึกตัวทั่วพร้อมในปัจจุบันขณะ ฝึกไปเรื่อยๆ แม้นทำงานอยู่ ความคิดมันบ่แล่นไปหาบุคคลสัตว์สิ่งของอันเป็นอดีต อนาคตเกิดบ่ได้ ภพเกิดบ่ได้ แม่นหยังสิมากระทบกระช่าง มันผลักเอง มันสิรู้ รู้ปั๊บถิ่มปั๊บ รู้ปั๊บถิ่มปั๊บเลยเด้ ของพวกนี้ บ่ได้ไปคิดหยังอีกเด้ บ่ได้ไปหาเหตุผลเด้ และมันเห็นซั่วญาติมาจั่งซี้ มันสิฮู้โลดดอกว่าเขามาในเรื่องใดปั๊บจั่งซี้ มันสิบ่คิดต่อเลย มันสิตั้งรับอยู่ในปัจจุบันขณะตรงหน้า เขาสิเว้าไปจั่งใดก็ซ่าง สิบ่เก็บเข้ามาเป็นอารมณ์ แต่พอแก้ไขคุยกันได้ก็แก้ แก้บ่ได้ก็บ่แก้ ปล่อยเลย มันเป็นธรรมชาติของมันแบบนั้น เขาเป็นของเขาแบบนั้น นั่นแหละ ว่าเฮาสร้างกำลังให้ตัวเองเถอะ สร้างกำลังความตั้งมั่นคือสมาธินั่นแหละ กำลังก็เลยก็อาศัยการเพ่งอยู่ในลม บ่ต้องไปปฏิบัติแบบอื่นดอก เอาแค่นี้แหละ สติปัฏฐานสี่ รู้ลมหายใจเข้าออก จึงเรียกว่ากายในกายแน่ อยู่ในสติปัฏฐานสี่ อยู่ในปัจจุบันอยู่เด้เนี่ย แต่เวลาใดขณะใดเฮาอยู่ในรู้ลมเข้ารู้ลมออก ความคิดมันบ่ไปทางใหม่ สุขทุกข์มันสิเกิดได้จั่งใด หรือบางทีลมมันหายไป แต่ว่าอยู่ในความรู้สึกตัวอันเป็นอาการปีติ สัมปชัญญะรู้สึกตัวทุกขณะจั่งซี้ ก็เป็นปัจจุบันขณะพร้อมนะ เป็นสตินะ รู้ในปัจจุบันจั่งซี้ ความสุขความทุกข์มันสิเกิดได้จั่งใด ความคิดเฮาบ่ไป พอจิตกับจิตน่ะก็คือมันคุมของมันเองอยู่แล้ว แล้วจั่งว่าสร้างเหตุให้มันเพียงพอเถอะ ผลสิมาเอง ผลน่ะเฮาคอยรู้เท่านั้นแหละ มีแต่รู้เท่านั้น รู้ อันใดมีเรื่องใดเข้ามาปุ๊บ มันบ่นำมาคิดพิจารณาว่าให้มันเป็นแบบนั้นแบบนี้ดอก มันเป็นไปตามอยากให้เป็น มันบ่เป็นจั่งซั้น มันปล่อยเลย มันปล่อย มันถิ่มพับ ถิ่มพับ พร้อมกันเลยเด้ เรื่องใดก็ซ่าง กระทบพร้อมกับตกร่วงลงไปพร้อมกันเลย บ่มีคิดต่อกันแล้วกัน นะ เฮ็ดไปจั่งซั้น ทุกคนนั่น หมู่ภิกษุนักบวช บ่จำเป็นต้องไปแสวงหาหยังอีกดอก อยู่แต่กับลมหายใจมันสิไปไส มันบ่หนีจากนี่ดอก พุทธเจ้าเฮ็ดมาทรมานร่างกายมานี่ ทรมานโดยหลายๆ วิธีมาตั้ง 6 ปี บาดสิตรัสรู้ก็เข้าสู่อานาปานสติหนึ่งเด้ล่ะ เพิ่นทดสอบทดลองมาเบิดแล้ว รูปฌานสี่ อรูปฌานสี่ แสดงฤทธิ์นั่นนั่นนี่นี่ ต่อสู้สิเอาชนะทางร่างกายจั่งซี้ อดข้าวเท่าใดมื้อ 40 กว่ามื้อ เพิ่นก็เฮ็ดมาแล้วหลายอย่างที่เพิ่นเฮ็ดมา เดินจงกรมบ่แม่นเดินธรรมดา พวกเฮาเทียบบ่ได้ นั่งสมาธิก็บ่แม่นคือนั่งคือพวกเฮาพอชั่วโมง 2 ชั่วโมงเด้ นั่งเท่าใดมื้อเด้ นั่งอยู่เทิงภูเขาหิมาลัยแข่งกับน้ำแข็ง เดินบนน้ำมั่ง โอ้ย สารพัดที่เพิ่นเฮ็ดมาแล้ว บัดสิเขามารู้เท่าทันได้ มารู้ในอานาปานสตินี่เด้ ลมหายใจเข้าออกนี่หนึ่งเด้ และผู้ใดเฮ็ดดูๆ ผู้นั้น ผู้ใดมีความเพียรดูๆ ผู้นั้นสิเกิดปัญญา ผู้นั้นสิเห็นเอง สิละเอง สิปล่อยเอง สิวางเองดอก นั่นแหละ บ่ต้องไปหาวิธีอื่นดอก อยู่ในลมนั่นแหละ แต่ว่าเพิ่นทรมานมาตั้ง 6 ปี บัดสิรู้ได้มารู้ในลมหายใจนี่เอง บ่ต้องไปหาทางอื่น มันอยู่ไสก็ซ่างอยู่ยากคือเก่า ถ้าความคิดออกไปทางนอก มันสินั่งขังตัวเองไว้ในโบสถ์ก็ทุกข์คือเก่า ให้ผู้อื่นผูกไว้ก็ทุกข์คือเก่า เพราะว่าความคิด นั่นแหละ จั่งว่า ที่จริงอะ ความคิดหรือใจหรือจิตของเฮา มันควบคุมหมู่ทั้งเบิดอยู่แล้วแหละ แต่เพิ่นเรียงลำดับว่ากาย เวทนา จิต เพราะว่าทุกอย่างมันเนื่องจากกาย เพิ่นมาตัดเอาตรงนี้ มันจั่งเข้าใจง่าย มาตัดตรงเอากายขึ้นก่อน รูปาราคะ อรูปาราคะ รูปาราคะก็คือรูปนั่นแหละ ก็คือกายนี่แหละ ก็คือรูป นามเด้ก็อรูปาราคะ คืออารมณ์นั่นแหละ อรูปาราคะก็ดีแน่ ก็เป็นรูป ก็เป็นนาม ก็เป็นกาย ก็เป็นใจแค่นี้หนึ่ง บัดนี้เฮาสิเฮ็ดจั่งใด เฮาสิรู้เท่าทันมัน เพิ่นก็เลยเอากาย ก็เลยเอากายในกาย เอิ้นว่าลมหายใจ เฮ็ดอยู่แค่นี้แหละ มันต้องเห็นเอาเองดอก สติปัญญาของเจ้าของเองสิแตกแขนงเอาเองดอก นะ เอาละ พอละ เขาบอกว่าความรู้หรือรอบรู้ ในที่สุดของสองส่วนที่เฮ็ดให้พวกเฮานั่นแหละ สัตว์ทั้งหลายคือพวกเฮานี่แหละ เป็นทุกข์ คือกามสุขาลิการุโยโค หมายถึงว่าความยินดีพอใจในรูปร่างลักษณะท่าทาง บุคคล สัตว์ สิ่งของ รูป รส กลิ่น เสียงนั่นเอง เป็นเหตุเป็นปัจจัยให้พวกเฮาคิดนึก แสวงหา ลงมือกระทำเอา เรียกว่าสังคตธรรม สิ่งทั้งหลายทั้งปวงเกิดขึ้นจากจิต เกิดขึ้นจากความคิดของเฮาเอง เฮาจึงดิ้นรนแสวงหาในสิ่งเหล่านี้ โดยการลงมือกระทำ ถ้าบ่ได้ดังใจเด้ บ่ได้ตามอารมณ์เด้ ก็เป็นทุกข์ เป็นกังวล เป็นเดือด เป็นดาน เป็นโกรธ เป็นเกลียด เป็นอาฆาต เป็นบาดหมาง เก็บไว้ นี่แหละก็เอิ้นว่าสะ หรือว่าสังคตธรรม สิ่งทั้งหลายทั้งปวงเกิดจากจิต ความคิดของเฮาเอง ในความคิดของเฮาเองมันผุดโผล่มาจากไส มันเป็นเครื่องเทียบ มันเป็นสัญญา มันเป็นอารมณ์ มันเป็นความรู้สึก มันเป็นความอยากได้ดังใจ ใจก็คืออารมณ์นั่นแหละ อารมณ์ ความยินดี ความพอใจ ถ้าบ่ได้ดังใจตามที่คิดไว้เด้ โมโห เร่าร้อน กังวล อยากเอาชนะ นั่นแหละ กามสุขาลิการุโยค เลยเฮ็ดให้เจ้าของเองลำบาก คำว่าลำบากนี่ มันก็เริ่มจากลำบากเข้ามาทางในนำนั่นแหละ หมายถึงความคิดเฮาเอง เฮ็ดให้ จึงเป็นเหตุให้อัตตกิลมถานุโยค ให้ตัวเองลำบาก มันบ่แม่นตัวเองแค่นั้นเด้ มันน้อมในลึกเข้าไปถึงความยึดมั่นถือมั่นในความอยากได้นั่นเอง อยากได้ดังใจ พวกเฮากำลังหลงโลก โลกก็คืออารมณ์นั่นแหละ โลกก็ดี อารมณ์อันเกิดจากตาเห็น อารมณ์อันเกิดจากหูได้ยิน อารมณ์อันเกิดจากลิ้นได้รส อารมณ์อันเกิดจากกลิ่น จมูก กระทบสัมผัสทางกายพร้อม และอารมณ์ เลยมาเก็บไว้ฝังไว้ จั่งซั้น เลยว่า เพิ่นเลยเอิ้นว่าที่สุดทั้งสองส่วน พวกเฮานั่นพยายามอยู่ในระหว่างตรงกลางมันให้ได้ กามสุขาริการุโยค แล้วก็เป็นเหตุให้อัตตกิลมัฏฐานุโยค ล้วนแล้วแต่เกิดจากจิตทั้งเบิดนั่นแหละ เรียกว่าสังคตธรรม สิ่งทั้งหลายทั้งปวงที่มันเกิดขึ้นมาได้ ก็คือความคิดของเฮาเอง บ่ผิดเด้ที่เพิ่นเว้าว่าคนเฮาสิเป็นไปตามความคิด คิดนึกจั่งใดมันก็สิเฮ็ดจั่งซั้น เป็นแบบนั้น แม่นล่ะ ทีนี้ให้เฮาหันเข้ามาเบิ่งที่สุดของโลกบัดนี้ ที่สุดของโลก หมายถึงว่ารู้ให้มันเท่าทันอารมณ์ หรือรู้มันเท่าทันความคิดของเจ้าของเอง อสังคตธรรม คือไม่คิดปรุงแต่งแสวงหาในความอยากได้อยากดีอยากมีอยากเป็น เพราะรู้ทัน เห็นเหตุมันแล้ว เห็นเหตุมัน เหตุมันมาจากไส อันที่ทุกข์น่ะ เหตุมันมาจากความคิด สังคตธรรมนั่นเอง เหตุมาจากความคิดตัวนี้นี่เอง บัดนี้ก็บ่ค่อยคิดปรุงแต่งไปตามสิ่งที่มันเป็นโดยธรรมชาติของมัน จึงเรียกว่า อสังคตธรรม อ นี่แปลว่าไม่ ไม่คิด ไม่นึกปรุงแต่งไปตามสิ่งทั้งหลายทั้งปวงที่ไม่เที่ยงแท้แน่นอน ไม่จีรัง ไม่ยั่งยืน ในสิ่งทั้งหลายทั้งปวงที่มันเกิดขึ้นเป็นธรรมดา มันก็ดับเป็นธรรมดา เรียกว่า อ ไม่คิดนึกปรุงแต่ง ในความอยากให้เป็นดังที่ตนเองอยากให้เป็น เรียกว่ารู้ทันความคิด ถ้าเฮาบ่ยึดทั้งสองส่วนนี้ ก็เป็นอันว่าพ้นล่ะ รู้ทัน สังคตธรรมเฮาก็รู้แล้ว ว่าสัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะว่าความคิดปรุงแต่งทั้งหลายเป็นไปกับโลกนี้ เลยเที่ยวเวียนว่ายตายเกิด หาที่สุดที่ประมาณบ่ได้ อสังคตธรรม คือไม่คิดปรุงแต่ง ไปตามโลกที่มันเป็นบัดนี้ นี่รู้ เลยมาอยู่ในมัชฌิมา คือความวางจิตเป็นกลางให้ได้ วางเป็นกลาง สังคตะก็บ่ยึด อสังคตะก็บ่ยึด พุ้นเด้ นั่นแหละ มันหาคำมาอธิบายขยายความยาก ก็เลยต้องเว้าแบบนี้นำแน่ ปนๆ กันไปแน่ ความคิดของพวกเฮาเอง คิดนึกไปอยากได้แบบนั้น อยากเป็นแบบนี้ หลายอย่าง บ่ว่ากับบุคคลที่รักหรือที่เกลียด มันก็เกิดจากที่รักแล้วมันจั่งมีที่เกลียด ที่พอใจแหละจั่งมีที่ไม่พอใจได้ แต่กี้มันบ่ทันมีหยังดอก มันทันกระทบกัน มันทันเว้าใส่กัน มันทันได้เฮ็ดผิดใจกัน เพราะถ้ากระทบกันแล้ว เว้าใส่กัน ผิดใจกันแล้ว ท่าทางลักษณะต่างๆ เฮ็ดบ่ถูกใจกัน จากบุคคลที่รักก็เป็นบุคคลที่เกลียด จากบุคคลที่พอใจก็เลยบ่พอใจ เลยเกิดกลายเป็นอาฆาต นี่ความคิดนึกปรุงแต่งของเฮาทั้งเบิดเด้นี่ ถือว่าสำคัญทุกอย่างที่เกิดจากจิตเด้อ ถ้าผู้ใดเห็นจิตได้แล้วมันก็จบละ มันสิอยู่แต่มัน มันบ่เข้าไปผูกไว้ มัดไว้ ยึดไว้ ไปมีอารมณ์ไว้กับบุคคล สัตว์ สิ่งของ ดิน ฟ้า อากาศ สายน้ำ หรือความเปลี่ยนแปลงมืดแจ้ง มันบ่เข้าไป มันรู้ มันรู้หยัง รู้ธรรมชาติ ธรรมชาติมันเป็นของมันแบบนี้เนาะ นี่นะ แต่กี้เฮาบ่รู้ธรรมชาติ ความเป็นธรรมดา ความเป็นปกติ ความเป็นธรรมดาคือ ทุกคนเกิดมาก็ต้องหาอยู่หากิน อาศัยข้าวน้ำ แล้วก็อาศัยเครื่องนุ่งห่ม อาศัยที่อยู่อาศัยพวกนี้ แต่ว่าเฮา แล้วก็ต้องเจ็บ ก็ต้องปวด ก็ต้องป่วย แต่เฮาฮู้ทันมัน เฮาแค่ว่าปรับปรุงใส่มัน เรียกว่า ให้มันรู้ในปัจจุบันแหม ตอนนี้ปวดหัวตั๊วนี่ก็กินยา ให้มันคลายลงมา ตอนนี้ร้อนก็ใส่เสื้อผ้า หรืออาบน้ำ ตอนนี้หนาวก็ห่มผ้า หรือใส่เสื้อผ้า หรือดังไฟผิงก็ว่าไป นี่แหละให้มันรู้ปัจจุบันแบบนี้ บ่แม่นว่า โอ้ย หนาวแม่ง แต่จับยังใดมันสิเซาหนาว นั่นคือมันไปหวังเอาอดีตมาเป็นตัวนี้ คือไปคิดถึงตอนมันอุ่นเด้ นั่น มันกลับคืนไปพุ้นละ เห็นบ่ นั่นแหละสัญญา สิคิดถึงมันอุ่น ตอนคิดถึงตอนมันบ่เป็น บ่หนาว ก็ถ้าร้อนหลายก็ไปคิดถึงตอนมันเย็น นี่ อดีตอนาคต ปึ๊บปั๊บ ปึ๊บปั๊บ ความคิดปรุงแต่งทั้งเบิดเลยเด้อ แม้คนเกิดมาแล้วบัดนี้ ก็ต้องตายบัดนี้ ที่เฮาเป็นหยังคือฮ้องไห้นำกัน ก็บ่อยากให้มันตาย ลูกตาย หลานตาย หมู่พวก คนมีพระคุณ พ่อแม่ ปู่ย่าตายายลุงป้าอาวตาย เป็นหยังคือไห้นำกัน บ่อยากให้มันตาย นี่คือเฮาบ่ทันธรรมชาติ ความเป็นปกติ ความเป็นธรรมดาของธรรมชาติมันเป็นส่ำนี้ แต่ว่าพวกเฮาเข้าไปยึด จักว่า บ่อยากให้มันเป็น บ่อยากให้มันจากกัน แหละ แต่ขนาดจากกันเป็นคนกำลังฮ้องไห้เสียน้ำตานำกัน นั่นที่ สัก 10 ปี 20 ปี 30 ปี กลับขึ้นมาเห็นกันอีกก็ไห้ใส่กันอีกเด้ มันเป็นหยังเนาะ แต่ว่าเตรียมน้ำตาไว้สิไห้ บาดสุดท้ายที่มันจากกันเลย บ่ต้องกลับมานี่เด้อ ผู้ที่ว่าจากกันไปไกล บ่ฮู้ว่าเมื่อไหร่จะพบเจอกัน ไห้นำกันซะก่อน จักสิได้มาพ้อกันอีกบ่น้อเฮา นี่ เห็นบ่ ความยึด เห็นบ่ ความบ่ฮู้ธรรมชาติของมันว่าธรรมดาการพบคือการเริ่มจาก การเกิดคือการเริ่มตาย ทุกสิ่งทุกอย่างมันก็ต้องเป็นแบบนั้นของมันอยู่แล้วนะ ไห้ลากันเดี๋ยวนี้ นั่นแหละ 20 ปีต่อมามาเห็นกันอีก โอ้ย ก็ไห้ดีใจใส่กันอีก มันเป็นจั่งใดวะ เนาะ ไห้ดีใจใส่กันอีก แต่ว่าเตรียมไว้ บาดสิไห้บาดสุดท้ายสิบ่มีโอกาสมาเห็นหน้ากันอีก บาดตาย นั่น ทุกคนต้องมีวันนี้แน่นอนอยู่แล้ว ทุกสัตว์เลย ทุกชีวิต บ่ว่าไผก็ตาม หนีบ่พ้น นั่นแหละ ความเป็นธรรมดาของมัน สิ่งใดเกิด สิ่งนั้นก็ดับ สิ่งใดเกิด สิให้ความเที่ยงแท้แน่นอนมาตรฐาน บ่เปลี่ยนแปลง บ่มี มีแต่เกิดแล้วก็เปลี่ยนแปลงไป ค่อยๆ เสื่อมไป สลายไป แล้วก็สูญหายไป เฮาต้องทำใจรองรับตัวนี้ อย่าไปคิดนึกปรุงแต่งอยากให้มันได้ดังใจ เอิ้นว่าอสังขตะ บ่คิด บ่นึกให้มันเป็นแบบใด แต่ว่าใช้ชีวิตในปัจจุบันให้ดีที่สุด สมควรสิคุยกับผู้นี้ว่าจั่งใด สมควรสิเฮ็ดกับสิ่งนี้ว่าจั่งใด ก็เฮ็ดไปตามสิ่งนี้แหละ เพราะว่าเฮาบ่คิด บ่นึก เรียกว่ามันเห็นแล้ว เห็นธรรมชาติอย่างแท้จริงแล้ว ธรรมชาตินี่เกิดขึ้นเป็นธรรมดา แตกดับเป็นธรรมดา เฮาเข้าใจดีแล้ว ในคำสอนพุทธเจ้า เฮาเอามาน้อมเข้ามาพิจารณาในตนเองได้ถูกต้องแล้ว บ่เห็นเปลี่ยนไปจากอื่นเลย เห็นตามเป็นจริงโลด ความเกิดเป็นทุกข์ ทุกข์เพราะแก่ เจ็บ ป่วย ไข้ หิว ร้อน หนาว เจ็บไข้ได้ป่วยเป็นธรรมดา พลัดพรากจากสิ่งที่รักเป็นธรรมดา เฮาเข้าใจธรรมชาติตัวนี้แล้ว เฮาสิบ่ฝืนกับมันเองดอก สุดท้ายมันก็ต้องตายทุกอย่าง มันก็สิเห็นแต่ความเป็นธรรมดา สิ่งใดเกิดสิ่งนั้นดับ แน่ เฮาสิไปคุมมันบ่ดับ บ่แตก บ่เสื่อม บ่สูญสลาย บ่เน่า บ่เปื่อย มันเป็นไปบ่ได้ เฮาก็เลยยอมรับกับมัน วางจิตเป็นกลางๆ เด้อ เอิ้นว่า ผู้ใดเห็นจิตของตนเองได้ มันก็อยู่ว่างๆ ของมัน จักบ่ล่ะ อยู่ว่างๆ เด้ จิตจริงๆ มันว่างๆ นั่นแหละ อันที่มันคิดไปคิดมานั่นน่ะ เพราะอารมณ์ อานุสัยหรือความรู้สึกอยากให้มันเป็น มันเลยคิด จิตธรรมดาอยู่ว่างๆ บัดนี้การกระทบ หมายถึงการเห็น การได้ยิน เรื่องราวต่างๆ นั่นแหละ อนุสัยหรืออารมณ์ของเก่าผุดขึ้นมา อยากให้เป็นแบบนั้น อยากให้เป็นแบบนี้ นั่นแหละ เอิ้นว่าสังคตธรรม สัตว์ทั้งหลาย เกิดไปตามความคิดความเห็นของตนเอง เกิดไปตามความคิด เกิดไปตามความเห็น อยากได้ อยากดี อยากมี อยากเป็นแบบนี้ แบบนี้ นี่เกิด หาประมาณบ่ได้ก็แล้วกัน บ่จบ สิ่งเหล่านี้ ที่สิบ่เกิดได้ ก็คือให้มันรู้ทันสิ่งที่เข้ามากระทบนั่นแหละ เอิ้นว่าจิตเห็นจิต จับจิตได้ ได้จิตแล้ว ก็เป็นอันว่าพ้นแหละ เหลือแต่การใช้ชีวิตในปัจจุบันเท่านั้นแหละ นั่นแหละ จั่งว่าพวกเฮาบ่ต้องไปคิดถึงอภินิหารใดๆ เด้อ เรื่องไร้สาระ เรื่องเหลวไหลทั้งนั้นเลย เรื่องอภินิหาร เหาะเหินเดินอากาศ ตาทิพย์ บอกใบ้ ดักใจ ฮู้วาระจิต จั่งซั้นจั่งซี้ เหลวไหล มองเข้ามาเบิ่งใจเจ้าของโลด เฮาสิไป สิว่ามันฮู้แล้วก็มันสิได้หยังกับตนบ่นี่ ฮู้แล้วตัวเองยังพ้นอยู่บ่ เนี่ย บอกว่าเฮาบ่นิยมปาฏิหาริย์ใดๆ ทั้งสิ้น อิทธิฤทธิ์ที่เลิศหยังก็ซ่างเถาะ พระพุทธเจ้าเพิ่นก็มีหลายกว่าหมู่ซั่น เพิ่นก็ตายแล้วเด้ เนาะ แล้วพระโมคคัลลา พระสารีบุตร เพิ่นก็มี ตายเบิดล่ะ นั่นแหละ พุทธเจ้าองค์ก่อนๆ มีมากมายก็ตายเบิดล่ะ แต่พุทธโคดมเฮานี่ พระโมคคัลลานี่ พระ หยังก็แล้วแต่ที่เขาไปซาลือว่ามีฤทธิ์มีเดช ความนั้นความนี้ ไร้สาระ หาสาระแก่นสารบ่ได้เด้นั่นนะ จั่งว่าครับ ว่างมงายแนวจั่งซั้น แนวบ่เป็นจริง จักว่าล่ะ แนวบ่เป็นจริง ซุมื้อนี้แฮ่งบ่เป็นจริงเลย เป็นแต่มาตรการไหนๆ นั่นล่ะ บ่เป็นจริง พระพุทธเจ้าเพิ่นห้ามไว้ เพิ่นอึดอัด เพิ่นรังเกียจ จักว่าล่ะ เพราะว่าคนนั่นน่ะ สิบ่แสวงหาความจริง สิไปแสวงหาแต่ความที่ถูกหลอกลวง ว่ามีสิ่งศักดิ์สิทธิ์มาปกป้องคุ้มครองตัวเองได้ ว่ามีของขลังๆ เลยแสวงหาในทางที่ผิด ผิดหยังก็ไปหา เอาตะกรุดนั่นตะกรุดนี่ เอาเบี้ยกงเบี้ยแก้ เอาพญานั่นพญานี่ พญาอินทร์ พญาพรหม พญานาค พญาเต่า พญาปลา มาปกป้องคุ้มครองเจ้าของหนึ่ง มาหาเงินให้เจ้าของหนึ่ง มาเฮ็ดให้เจ้าของบ่เจ็บบ่ปวดบ่ป่วยหนึ่ง มันธรรมดาบ่ นั่นแหละ เลยบ่เห็นความจริงที่พุทธเจ้าแสดง เพิ่นบ่ได้บอกผู้ใดไปหาเฮ็ดแนวหมู่นั้นเด้ เพิ่นบ่มีสอนเลยเด้ พวกเธอจงแสดงฤทธิ์เพื่อให้คนเข้ามาเคารพนับถือ เพื่อที่จะพ้นไปจากทุกข์ ไม่มีใครทำอะไรเราได้ บ่แม่นเด้ เพิ่นบ่เคยสอนเด้แนวนี้ มีแต่สอนให้เห็นความทุกข์ สอนให้เห็นความหลง เจ้าของเองกำลังทุกข์จมอยู่เรื่องใด น้อมจิตน้อมใจพิจารณาใจเจ้าของดีๆ ความรู้สึกนี่เกิดขึ้นเพราะอะไร ใจนั่นน่ะ ความรู้สึกพอใจกับบ่พอใจนี่เกิดขึ้นเพราะด้วยสาเหตุอันใดนอนี่เด้ พิจารณามันเข้าไป คิดเข้าไปแบบใด อยากได้ดังใจแบบใด ยึดติดกับหยัง ยึดติดกับอะไรก็ทุกข์กับอันนั้นแหละ นั่นแหละ เพราะฉะนั้นเพิ่นสิบอกพระปิ่นโทนบ่ให้แสดงดอก จั่งซั้น ซึ่งมันค่อยเคลือบแฝงมาเรื่อยๆ ดอก ตะกี้มันมีก่อนพุทธเจ้า คือพระพรหมเป็นผู้เสกนั่นเสกนี่ เกิดก็คนถือพระพรหม พระพรหมสร้างโลก โอ้ย ศาสนาหลังๆ ตั้งมาใหม่นี่ คือคริสต์หรืออิสลามหมู่นี่ เกิดทีหลังดอก มันสิมาสร้างโลกมาแต่ทางใด ตะกี้ก่อนพระพุทธเจ้าเกิดก็พรหม พรหม พรหม พรหมไปก็เลย นั่นแหละ เลยเป็นที่ทำมาหากินของหมู่พราหมณ์ทั้งหลาย ก็พวกเจ้าพิธีการ พวกขี้ตั๋ว พวกขี้ขลาดตาขาว พวกขี้คร้านนำ ก็ทำมาหากินจากการหลอกลวงผู้อื่น ลักษณะนั้น ซุมื้อนี้เทพเจ้าหลายขึ้น แม่นบ่ พิฆนง พิฆเนศ แมงสะงอบ โอ้ย พญานาค งูเขียว ไปมาปลาเพี้ยน ปลาตะเพียนก็เป็นของขลัง เป็นของวิเศษไปเบิดเอาโลด นั่นแหละ คนเลยบ่ได้ถึงแก่นธรรม เพราะเอาสิ่งเหล่านี้เข้ามาเคลือบแฝง เอาเรื่องของมารเข้ามาเคลือบแฝง แล้วเอาผู้นั้นผู้นี้ไปปราบมาร แล้วก็สร้างเหรียญปราบมารขึ้นมา มันคือบ่ปราบมารในใจเจ้าของนั้น นี่เด้ เครื่องก่อกวนสุดยอด นั่นแหละ ดึงเรื่องมารขึ้นมาแล้ว สร้างพระอุปคุตปราบมาร บ่ได้แม่นมารแนวนั้นดอก ความเป็นจริงนั่นน่ะ บ่ได้แม่นมารแบบว่ามาหวือหวาหวือหวานั่นดอก หมายถึงว่าพระอุปคุตองค์นั้น เพิ่นเป็นผู้ไปดูแลงานในการก่อสร้าง สร้างพระเจดีย์ ดูแลบริหารงานอันนี้ ผิดแบบตามโบราณบ่ อันนั้นนี่บ่ ซื่อๆ ดอก บ่ได้ถึงขนาดนั้นดอก ความจริงมัน แล้วเฮาจะเปิดเผยออกมาเรื่อยๆ ดอก อันแนวจั่งซี้ บ่ให้คนไปหลง คนจะไปเอาแนวจั่งซั้นมาซ่อยปราบดอก มารจริงๆ ก็คือในใจเจ้าของนี่เด้ ความอยากได้ดี อยากมี อยากเป็นนี่เด้ มารจริงๆ นะ นั่นแหละ มันมีเรื่องแทรกซ้อนเข้ามาเรื่อยๆ เรื่อยๆ เคลือบแฝงเข้ามาเรื่อยๆ ครับ ถึงมันผิดเพี้ยนคำสอนพระเจ้า เวลาอยากสร้างกำแพงวัด ก็หาอันเรื่องราวจั่งซี้ล่ะมาเว้า เฮ็ดพระอุปคุตปราบมารตั๊ว แต่องค์ละเท่านั้นเท่านี้ หาพระเฒ่าๆ บ่โดนๆ ไปทำท่านั่งพึ่งบึ้งพึ่งบิ่ง มันสิมีแม่มันหยัง มันบ่ได้มีฤทธิ์มีเดชหยังดอกนะ บ่มีเด้อ สิบอกให้ สิตั๋วหมดเลย พวกนี้เหมือนกันแหละ กับพญานาค กับเทวดารักษาตรงนั้นตรงนี้ เวลาเขาไปลักของอยู่วัดนั่นวัดนี่ มันคือบ่จับไว้ เทวดาซอยดับไฟหม่องหั่นหม่องนี่ มึงปล่อยให้มันไหม้เฮ็ดหยัง มึงสิไปดับเฮ็ดหยัง เข้าใจบ่ล่ะ จั่งซั้นแหละ พญานาครักษาพระธาตุพนม ปล่อยมันล้มเฮ็ดหยัง แม่นบ่ล่ะ พี่เฮาเอาต้นมันไปโลด นั่นแหละ แล้วก็เรื่องผู้นั้นปราบนั่น ผู้นี้ปราบนี่ ก็หาวิธีแทรกซ้อนเข้ามาเพื่อสิสร้างพระนั่น พระนั่น พระนี่ ออกมาขาย จักว่าบ่ได้เอาความเป็นจริงคำสอนพระศาสดาออกมาแสดง เคลือบแฝงไปเรื่อยๆ ตั้งแต่ฤทธิ์เกี่ยวกับการปราบพญานาคนี่ครับ มันก็เวอร์เกินจริงก็มี บ่ได้เป็นจั่งซั้นดอกนะ บัดนี้ยังไปเอาอันของอื่นๆ มาอีก พวกเทพผลิตอิหยังทั้งหลายมาอีก บ่ได้แม่นเด้อ คือเฮาเห็นมันหลายโพด เอาไปมา เอาไปฮอดสู้ศก เอาขอทานมาเป็นเมตตามหานิยมพุ้นนะ ตามธรรมดาแล้วมีแต่คนรังเกียจเด้ ขอทานเนาะ หรือเจ้ามักอยู่ว่า คนไปนั่งขอซุมื้อซุมื้อนี่มักอยู่ว่า ก็บ่ได้มักไง อุตส่าห์พูดผีปีศาจไปแล้ว นั่นแหละเลย สิ่งเหล่านี้มันเคลือบแฝงมาในคำสอนของพระพุทธเจ้า เคลือบแฝงมาในหมู่ภิกษุนักบวชนั่นแหละ มากที่สุด ถ้าภิกษุนักบวชบ่พาเฮ็ด คนอื่นก็บ่เฮ็ดบ่ได้ เขาเอาความรู้มาจากหมู่ภิกษุนักบวช นั่นแหละ มันเลยติดตามกันมาในรุ่นเก่าๆ เก่าๆ แต่มีแต่ถ้อยธรรมคำจริงของพุทธเจ้ามาตลอด บ่เป็นแบบนี้นะ เพราะว่าเรื่องอิทธิฤทธิ์ปาฏิหาริย์ แล้วก็เอาพระนั่นไปปราบ เอาพระนี่ไปปราบ พระอุปคุตให้โชคให้ลาภ พระอุปคุตปราบมาร หลายโพด พระโมคคัลลาปราบไฟนรก ดับไฟนรกพวกนี้ มันคนละเรื่องกัน นรกในใจ ความร้อนความไหม้ในตัวนี้ แล้วเลยเกิดกลายเป็นฮอดคาถาอิหยัง เอามาท่องมาบ่น แล้วก็เป่าบ่ให้แผลผุพอง บ่ให้ไฟไหม้จั่งซี้ นี่มันแทรกซ้อนเคลือบมาจั่งซี้เด้ เพิ่นดับไฟร้อน ไฟนรก ไฟคิด ไฟสังขาร ไฟปรุงแต่งในใจของคน จั่งซั้นแหละ แต่ว่าเฮาไปดึงแนวมาวางซั้น ว่าพระปริตรจั่งซี้ องคุลิมาลปริตรจั่งซี้ บ่มีเลยหม่องเพิ่นสิใช้กำลังหม่องใด หม่องสิใช้กำลัง หม่องสิใช้ฤทธิ์ใช้เดชหม่องใด บ่มี นั่นแหละ ถ้าพวกหมู่ภิกษุสงฆ์ทั้งหลายเรียนรู้ธรรมคำจริงออกมาแล้ว แสดงต่อธรรมจริง ธรรมจริงนี่ คนบ่หลงไปทางอื่นดอก องคุลิมาลปริตรจั่งซี้ พู้นเพิ่นไปซอยคนออกลูก เพิ่นก็บ่ได้ใช้ฤทธิ์เบ่งออกมาเด้ ใช้สัจจะ ดูก่อนแม่หญิง ตั้งแต่อาตมาเกิดมาโดยอริยชาตินี้ ที่จะเคยจงใจทำร้ายผู้ใดผู้หนึ่ง เป็นอันไม่มีเลย ด้วยสัจจะด้วยวาจานี้ ขอลูกในครรภ์ตลอดทั้งน้องหญิง จงปลอดภัยสมบูรณ์เถิด ก็หมายมาจั่งซี้เด้ บ่ได้ใช้ฤทธิ์ใช้เดชหยัง แต่เฮาเคลือบแฝง คือกันหลายคน อยากรวยโดยบ่ต้องทำหยังเนาะ มันก็เลยต้องให้สิ่งทั้งหลายที่ตัวเองเข้าใจว่ามาดลบันดาลให้ บ่มีคำว่าดลบันดาลดอกเด้อ ดลบันดาลได้บ่มี บ่มีแบบนั้น แต่ดลบันดาลได้ เฮาก็คิดเบิ่งดีๆ เนี่ย เป็นหยังพระพุทธเจ้าก็ดลบันดาลตั๊ว เทพเจ้าถ้าดลบันดาลได้คือกัน โลกนี้บ่มีผู้ใดผิดหวังเด้ บ่มีไผทุกข์เด้ นั่นแหละ คิดกว้างๆ เบิ่งเด้อ ไผก็ดี ถ้าเทพเจ้าทั้งหลายดลบันดาลได้ บ่มีไผทุกข์ บ่มีไผผิดหวังจักคน เนี่ย แล้วจั่งว่าจะไปหลอกตัวเอง ศึกษาเนื้อแก่นแท้ธรรมะโลด สามพระสูตรนี่ก็เอาปานใดเด้ เต็มสุดยอดละ หรือเอาแค่ธรรมจักรกัปปวัตตนสูตรนี่ก็จบละนะ จบแล้ว มีแต่อนุสาสนีปาฏิหาริย์เลย หมายถึงว่าคำเทศน์ คำเว้า คำบอก คำกล่าวนี่ล้วนแล้วแต่เป็นคำจริง ผู้ใดรู้ ผู้ใดทัน ผู้ใดเห็นตามความเป็นจริงได้แล้ว นั่นแหละ ปาฏิหาริย์คือการพ้นจากทุกข์ พ้นออกจากความเวียนว่ายตายเกิดได้เด้ ที่สุดของสองส่วนในโลกนี้ สังคตธรรมกับอสังคตธรรม ที่สุดทางการเกิด เกิดบ่มีหม่องสุด มีความคิดนึกปรุงแต่งแสวงหาในความอยากได้อยากดีอยากมีอยากเป็น หลงไปตามอารมณ์ ความรู้สึกแห่งตนเนี่ย อสังขะก็หมายถึงรู้ละบาดนี้ ผู้รู้แล้ว นายช่างผู้สร้างเรือนคือตัวจิตนี่เอง ความคิดนี่เอง อารมณ์นี่เองเนี่ย รู้เท่าทันมันนั่นแหละ แต่ว่าทั้งสองอย่างนี่เฮาก็บ่ยึดทั้งสองอย่าง วางจิตเป็นกลาง มันเป็น ใช้ชีวิตในปัจจุบันมันเป็น มันว่ามีวิธีอยู่ดอก ทุกคนก็พอเข้าใจดีแหละ ทุกคนอยู่นี่นะ ผู้ใดบ่ทันได้รู้จักวิธีหลอกความคิดให้มาอยู่ในกายเวทนาจิตธรรมของตนเอง ก็มาฝึกเอาตั๊ว เกิดมาเท่าใดล้านอสงไขยแล้ว มันเจ้าสิอยู่อเมริกา ซ้ำเสียเงินค่าเครื่องบินค่ารถมาแค่นี้นั่นแหละ พวกเจ้าเสียชีวิตมาหลายกว่านั้นแล้ว สิบอกให้ มาฝึกเอาตั๊ว มาฝึก ฝึกให้ฮู้ด้วยตนเองเลย นั่นแหละ บ่ต้องไปพึ่งพาอิทธิฤทธิ์ปาฏิหาริย์ทางใด ปาฏิหาริย์คือการรู้เข้ามาในใจตัวเองนี่ต่างหาก จึงเรียกว่าอนุสาสนีปาฏิหาริย์ จักว่าล่ะ นั่นแหละ อนุแปลว่าน้อย ภายหลัง และก็ตาม สาสนีหมายถึงศาสตร์ ความรู้แจ้งเห็นจริงตามความเป็นจริง ทิศที่ทั้งหลายในชีวิตทั้งหลายที่พวกเฮาเคยผ่านมา อารมณ์ความรู้สึกทั้งหลายอันตาหูจมูกลิ้นกายใจกระทบสัมผัสรู้สึกมา จึงเรียกว่าอนุสาสนี ปาฏิ เกิดขึ้นในใจเฮานี่ อ๋อ กูรู้ทันมึงแล้ว จึงว่าอนุสาสนีปาฏิหาริย์ ปาฏิหาริย์เพราะการเข้าไปเห็นจิตตัวเอง พบจิตแล้วก็พ้นทุกข์เท่านั้นแหละ อย่าให้มันคิดนึกปรุงแต่งไปได้ จึงบอกว่ามาฝึกเอา เป็นวิธีฝึกที่ง่าย เฮ็ดได้ตลอดกาลเวลาทุกเมื่อ เป็นอกาลิโก บ่ได้เกี่ยวกับศาสนพิธี บ่มีพิธี ธรรมะจริงๆ บ่มีพิธี จั่งซั้น ความจริงจริงๆ คือบ่มีพิธี เหมือนกันกับเวลาเฮาโมโห เวลาเฮาสูนเนี่ย คนผึ่งขึ้นมาโลด บ่มีพิธี บ่ได้กล่าวคำสมาทานสูน บ่ได้กล่าวคำสมาทานศีลคือกัน บ่ได้กล่าวคำใดใดๆ ทั้งสิ้น เพราะทุกอย่างเกิดจากจิตของเฮาเอง ถ้าดับก็ดับที่จิตของเฮาเอง นั่นแหละ ซุมื้อนี้เป็นไปใหญ่แล้ว มีแต่เป็นของตัวๆ นั่นเด้ แต่กี้ถ้าว่าเหาะก็เหาะอีหลีอยู่เด้ เดี๋ยวนี้มีแต่เหาะตั๋ว ถ้าว่าอัน คือจั่งหมอดู ถ้าว่าดูแม่นอีหลีนั่นน่ะ ถามวันเกิดเขาเฮ็ดหยัง แต่ผู้เกิดก็ยังบ่ทันได้รู้ แต่ผู้เกิดแท้ๆ ก็บ่ได้รู้วันเกิดตัวเอง พวกไปถามว่าเจ้าเกิดวันใด เดือนใด ปีใดเนี่ย ถ้ามันรู้อีหลีมันก็บอกโลดแหล้ว มันสิไปถามเฮ็ดหยังเนาะ เนี่ย นี่แหม ปานนั้นคนก็ยังงมงายไปเชื่ออยู่เด้เนาะ เกิดมื้อใด วันที่เท่าใด เดือนใด ปีใด เวลาใด นะ ถ้ารู้อีหลีมันก็บอกเปรี้ยงๆ ออกมาโลดแหล้ว พ่อแม่เจ้าก็บอกผิดเด้อ หมอก็บอกผิดเด้อ เจ้าเกิดมื้อนั้นโลด จะไปถามเขาเฮ็ดหยัง นั่น ขนาดหมอดูหมอเดาก็เดาว่าล่ะ จั่งซั้นแหละ คือบ่ดูเจ้าของนั่นเนาะ จั่งซั้นแหละ หลายอย่าง คือกันล่ะ เขาขายพวกของศักดิ์สิทธิ์ วัตถุเมตตามหานิยม ถ้าคนเฮ็ดดีสักอย่างมันสิไปไส บ่จำเป็นต้องให้ไผมานิยม ของนิยมกันเองดอก นั่นแหละ คลายออกเบิดอันต่างๆ นี่เด้อ ความยึดนะ ยึดแม้กระทั่งอีกอันหนึ่งได้ว่า แม้กระทั่งว่าเฮามาเฮ็ดเพื่อสาธารณประโยชน์อันนี้ ว่าเฮาสิบ่ยึด มันก็ยังมียึดอยู่เด้เนาะ ติด แต่ก็ล่ะ ว่า ติดตำราและอาจารย์ แต่ว่าก็ต้องอาศัยตำราและอาจารย์เป็นผู้แนะซื่อๆ เด้ จึงบอกว่าถ้าจะศรัทธา ให้ศรัทธาแนวทางที่ตัวเองเห็นดีแล้ว เห็นดีแล้วว่าแม่นถูกต้อง เฮาสามารถทำได้ต่างหาก บ่ให้ไปยึดในตำรา บ่ให้ไปยึดนำอาจารย์พร้อมเด้ ถ้าจะศรัทธา ให้ศรัทธาวิถีแนวทางเด้อ มรรคมีองค์แปดเด้อ บ่แม่นศรัทธาอาจารย์ หาเพิ่นตายเด้ เจ้าก็สิตายไปนำเพิ่นโลดบ่ เลิกบ่ บ่เฮ็ดบ่ หาเพิ่นสึกออกไปเด้ ซั่น โอ้ย แน่ สิไปฝากอิหยังไว้กับไผ ฝากไว้กับตนตั๊ว แต่ว่าสึกออกไปแล้ว นั่น กูว่าแล้วล่ะ เซาเฮ็ดติ แม่นบ่ล่ะ นั่นแหละ ถ้าจะศรัทธาให้ศรัทธาตัวเอง และแนวทางหนทางนั้นปฏิบัติ มรรคมีองค์แปดนั่นแหละ นั่นแหละ นี่ก็ยึดอย่างหนึ่ง เห็นบ่ล่ะ คือยายจอยว่าสิไปปลูกหน่อไม้ ปลูกหมากไม้ไว้ ปลูกไว้หม่องหั้นหม่องนี้ เป็นตาซังบ้านนั้น มีแต่ลักเขากินปะ เนาะ เอา ก็สิให้เขาลักเฮ็ดหยัง คือบ่ปลูกให้เขากินโลด เนาะ ไผยึดเอา เจ้าของหวงไว้ เบิ่งดูนั่นน่ะ เบิ่งมันธรรมดาเด้ กระทั่งคือสิตายนี่ เบิ่ง ไม่จักนั่นเลย ลักกินดีๆ ลักกินเก่งๆ ก็สิปลูกให้เขาลักเฮ็ดหยัง คือบ่ปลูกให้เขากิน ใช่บ่ล่ะ แค่ว่าปลูกไว้เขากินน่ะก็จบแล้วตั๊ว อันนี้สิไปหวงไปเฝ้าหยังอยู่กับอันนั้นเนาะ เจ้าของแล้วเฝ้าเจ้าของ อยากว่าเฝ้าซากศพเจ้าของเอง สิเที่ยวมาเวียนว่ายตายเกิดแล้วเกิดอีก เกิดอีก เกิดแล้วได้แล้วนะ เฝ้าซากอันเก่า จักก็ล่ะ นั่นแหละ ขนาดพาเฮ็ดพาอยู่นี่ ด่าอยู่ซุมื้อเด้ ด่าอยู่ตลอด สั่งผู้นั้นเอา สั่งผู้นี้เอา กูสั่งมันบ่ให้มันกินพะนะ เอา แล้วมันสิว่าปลูกให้คนกินบ่ ตั้งแต่หมาเฮาก็ให้กินอยู่แหม ภาษาหยังกับคนเนาะ ปลูกให้นกให้หนูให้เพี้ยกิน โอ้ย ยังแล้วสิหายามาฉีดเพี้ยซะนี่พะนะ ก็ยังว่าปลูกให้สัตว์กิน คนก็กิน สัตว์ก็กิน ก็ยังว่าอยู่ นี่แล้ว ยึดได้นั่นน่ะ จักว่าล่ะ ยึดหยัง ยึดความเป็นตัวตนของเก่าที่เจ้าของเคยปลูกในเฮือนเจ้าของ บ่เคยมาเฮ็ดสาธารณะ เข้าใจว่าล่ะนี่ เขาเลยปลูกบักอันถั่วเพิ่นน่ะ บ่ได้ เล่นนี่พอริดอน สีดว่าซั่น มึงคือกระดอกกระเดี้ยที่โพดแท้ เทิงเอามือบี้มือหยิก ถูมดแดงมากะเทิงเทน้ำร้อนลวก เทิงยาดีที่ใส่ เนาะ อันนี้พาเฮ็ดสละ พาเฮ็ดสละ รู้จักบ่ล่ะ ปลูกให้สัตว์กิน เทิงคนเทิงสัตว์ เพราะนั้น โอ้ย หาแนวมาฆ่ามันกันนะพะนะ จั่งซั้นแหล้ว แต่ว่าสิไปปลูกหม่องหั่น เขาสิลัก สิลักในบ้าน ก็สิเขาลักเฮ็ดหยัง คือบ่ปลูกเขากินโลดเนาะ พี้ มันปล่อยอยู่นำเฮาพี้เด้อ นั่นแหละ เป็นจั่งซั้น ขนาดนั้นเด้ โอ้ย กว่าจะไปเห็นสิ่งที่ตัวเองยึดมั่นถือมั่นได้ มันบ่ธรรมดาเด้ เนี่ย คือว่า เฮาก็เป็นธรรมดาล่ะ อาศัยตำราและอาจารย์เป็นผู้ชี้ทางซื่อๆ เด้ แต่ว่าบ่ได้ให้มายึดในตำราและอาจารย์เด้ หาเพิ่นตายเด้ ก็สิเซาเฮ็ดบ่เนาะ จั่งซั้น นะ ถึงบอกทุกคนนั่นน่ะ ถ้าจะศรัทธา ให้มีความตั้งใจมุ่งมั่นในความจริง คือธรรม เอาธรรม เอาความจริง เอาคำสอนพระพุทธเจ้า เอามรรคมีองค์แปดเป็นที่พึ่งในตนเอง ศรัทธาก็ศรัทธาตัวเอง เข้าใจบ่ล่ะ ศรัทธาตัวเอง แล้วก็แนวทางที่ตัวเองกำลังมุ่งมั่นปฏิบัติอยู่ มรรคมีองค์แปด รวมละ เว้ารวมไปแล้ว สินะ นั่นแหละ ถ้าจะปล่อยวางต้องปล่อยออกเบิด ปล่อยจากตรงความคิดเฮาพี้เด้ ปล่อย จักว่า บ่แม่นไปปล่อยนำว่ารักษาอันต้นไม้ดีแล้ว บ่มีไผมาลักเด้ ปล่อยที่ตัวเฮาพี้ ปล่อยตัวยึดพี้เด้ ปล่อยความคิด ถ้าจะปล่อยจริงๆ นั่นแหละ ที่สุดทั้งสองส่วน สังคตธรรมและอสังคตธรรม ปล่อยทั้งสองเด้ ทั้งความคิดปรุงแต่งในการเวียนว่ายตายเกิด และความคิดปรุงแต่งในการบ่เวียนว่ายตายเกิดพร้อม มีแต่รู้กับรู้ซื่อๆ เด้บัดนี้ จั่งซั้นนะ พอ โลก รูปโลก อรูปโลก เป็นที่อยู่อาศัยของหมู่สัตว์ทั้งหลาย ทั้งว่าสัตว์ ก็คือผู้ยังมีตัณหาอยู่ มีอุปาทานอยู่ มีความยึดติดมั่นถือมั่นอยู่ ในอารมณ์ความรู้สึก ในความยินดีพอใจ นี่เรียกว่าสัตว์โลก แยกประเภท มีความดีขึ้นมาอีกจักหน่อย เทวดา แยกขึ้นไปอีกจักหน่อย ก็คือพวกพรหมโลก และก็อรูปภพ นี่เรียกว่าสัตว์ทั้งเบิด บ่ได้เกี่ยวกัน บ่ได้เกี่ยวกันว่าเป็นเทวดาหรือเป็นมนุษย์ เรียกว่าสัตว์ สัตว์คือผู้ยังยึดติดถือมั่นข้องเกี่ยวในความยินดีพอใจ เมื่อมีความยินดีพอใจอยู่ก็เวียนว่ายตายเกิดในโลกทั้งสามนี่เอง เฮาแยกออกมา บัดนี้มนุษย์ มนุษย์เป็นสัตว์สังคม อาศัยอยู่ร่วมกัน แต่ว่ารังแกข่มเหงกัน อันนี้เป็นความจริงเลย อาศัยอยู่ร่วมกัน เป็นหมู่ เป็นคณะ เป็นสังคม แต่เฮาเห็นความจริงอันหนึ่งอยู่บ่ รังแก ข่มเหง เอาเปรียบ ทำลายซึ่งกันและกัน เพราะอารมณ์ความพอใจตัวเดียว คือเห็นแก่ตัวนั่นแหละ ตราบใดที่พวกเฮาบ่ทันสามารถวางจิตเป็นกลางเสมอภาคในสัตว์ทั้งหลายได้ ตราบนั้นเฮาก็ยังเวียนว่ายตายเกิดอยู่คือเก่านะ อาศัยตัณหา อาศัยอุปาทาน เป็นตัวเวียนว่ายตายเกิด ความเห็นแก่ตัว เป็นจั่งซั้น ว่าให้เห็นความบ่เที่ยงแท้แน่นอนของทุกชีวิตสรรพสัตว์ เป็นความบ่เที่ยงแท้แน่นอนของอากาศ ความบ่เที่ยงแท้แน่นอนของสรรพสิ่งสรรพสัตว์ทั้งหลายทั้งปวง ล้วนแล้วแต่มีความเกิดขึ้นเป็นธรรมดา มีความเปลี่ยนแปลงเป็นธรรมดา และมีความแตกดับเป็นธรรมดา ทุกสรรพสิ่งเลย นั่นแหละ ทุกสรรพสิ่งเลยเด้ ถ้าตราบใดที่เฮาบ่สามารถที่วางจิตเป็นกลางนะ วางจิตเป็นกลาง เห็นสิ่งทั้งหลายทั้งปวง เป็นแค่ความเกิดความดับ เป็นอนิจจัง เป็นอนัตตาได้ เฮาก็ยังเวียนว่ายตายเกิดอยู่ในทะเลแห่งทุกข์นะ จั่งว่ามนุษย์ทั้งหลายเอาเปรียบซึ่งกันและกัน เห็นสัตว์ทั้งหลายเป็นอาหาร เห็นสัตว์ทั้งหลาย บัดนี้แยกระหว่างสัตว์มนุษย์กับสัตว์เดรัจฉาน เห็นสัตว์เดรัจฉานเป็นอาหาร เห็นสัตว์เดรัจฉานเป็นทาส เห็นสัตว์เดรัจฉานเป็นที่ระบายอารมณ์ นั่น นี่ถ้ายังวางจิตเป็นกลางบ่ได้ว่าทุกคนมันเสมอภาคด้วยกัน เทพเทวดาอินทร์พรหมอรูปภพกามภพหยังก็แล้วแต่ มีความเสมอกัน ถ้าเฮาวางจิตเป็นกลางตรงนี้บ่ได้ ก็เวียนว่ายตายเกิดอยู่หั่นแหละ ต้องวางออกให้ได้ ก็คือว่าเฮาสิบ่เห็นแก่ตัวนั่นแหละ ทุกชีวิตเกิดมาทุกข์ด้วยกันทั้งนั้น เห็นไหม พวกเฮาทั้งหลายเป็นเพื่อนเกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น เห็นไหม นั่นแหละ บ่มีผู้ใดปรารถนาความทุกข์จักคนดอก แต่ละคนแต่ละคนปรารถนาความสุข ความยินดี ความพอใจทั้งเบิดนั่นแหละ แต่ว่าโดยความปรารถนาความสุข ความยินดี ความพอใจนั่นแหละ มันเลยเห็นแก่ตัว เพราะว่าบ่เห็นความจริงของโลก บ่เห็นความจริงในอนิจจัง ทุกสรรพสิ่งเกิดขึ้นมาเท่าใดก็ช่าง ย่อมมีความหมุนเวียนเปลี่ยนไป หาความจีรังยั่งยืนบ่ได้แน่นอน ย่อมเห็นอนัตตานั่น ถ้าเฮาบ่เห็นตัวนี้ เฮาก็ยังเวียนว่ายตายเกิดในนี่แหละ ก็มายึดมั่นถือมั่นเอาอารมณ์อยู่นี่แหละ มนุษย์เป็นสัตว์สังคม แต่ว่าอยู่ด้วยกันโดยความเอาเปรียบ อยู่ด้วยกันข่มเหงรังแก ยกตนเองขึ้นมา มีความตัดสินว่าอันนี้ผิด ถ้ามีตัดสินว่าผิด ก็ต้องมีความตัดสินว่าถูก ถ้ามีตัดสินว่าพอใจ ก็ต้องมีความบ่พอใจเกิดตามมาคือเก่า เฮ็ดจั่งใดเฮาสิวางจิตออกจากสิ่งเหล่านี้ได้ นี่แหละ คิดเบิ่งดีๆ เด้อ อยู่นำกันในบ้านในเมืองเดียวกัน โลกเดียวกัน แยกว่าสัตว์เดรัจฉานนั่นเป็นอาหารมั่ง เป็นทาสมั่ง แล้วก็แม้แต่คนกับคนก็ยังแยกว่ามีความต่ำมีความสูงมั่ง เข้าใจว่าตัวเองเรียนสูง มีศักดิ์ศรี มีมานะ มีทิฐิ มีความเห็น เลยแบ่งแยกตัวเองขึ้นมา แต่คนเฮาตั้งกฎกติกาขึ้นมา ก็คือตั้งกฎกติกาขึ้นมาเพื่อจะรังแกข่มเหงเอาเปรียบซึ่งกันและกัน ธรรมะนี่ ถ้าเฮาวางจิตเป็นกลางบ่ได้ บ่เห็นความจริงในสิ่งทั้งปวงบ่ได้ ก็เวียนว่ายตายเกิดอยู่หั่นแหละ นั่นแหละ ให้เฮาเห็นบัดนี้ เห็นหยัง ตัวเฮาเองบ่อาจสามารถไปแก้ไขจิตใจของคนได้ ของสัตว์โลกได้ บ่อาจสามารถไปแก้ไขธรรมชาติความเป็นเช่นนั้นเอง ความเป็นไปของโลกย่อมมีเหตุ ย่อมมีปัจจัยทั้งหลายให้เป็นไป เฮาบ่อาจสามารถสิแก้ไขหยังได้ จงยกจิตของเจ้าของเองออกมาพิจารณาในตัวเองนะ ออกมาพิจารณาตัวเอง ที่เฮามาเกิด ที่เฮามาเวียนว่ายอยู่นี่ เพราะว่าหยัง ให้หันจ่อลงมาสู่ความคิดของเจ้าของเอง คำว่าจิตในจิต สติตัวนี้ จิตตัวหนึ่งคือจิตตสังขารนะ ที่มันสั่งสมไว้แล้ว ในอารมณ์ความรู้สึก ในความพอใจทั้งหลายนั่นแหละ จิตตสังขาร มันหมักหมมสั่งสมไว้ ยาวนาน นับเป็นกัปเป็นกัลป์ นับเป็นอสงไขย จนหาประมาณบ่ได้แล้ว นี่ มาเบิ่งความรู้สึกตัวเองบัดนี้ เป็นทุกข์กับสิ่งใด เป็นสุขกับสิ่งใด ถ้าเป็นทุกข์กับสิ่งใด ก็ย่อมมีเหตุมีปัจจัยว่าต้องปรารถนาสุขกับสิ่งนั้น เนี่ย นี่แหละจั่งว่า คำว่าจิตในจิตเนี่ย พุทธเจ้าทุกพระองค์ก็ย่อมแสดงใจเป็นใหญ่ใจเป็นประธานอยู่แล้ว สิบ่เว้าเรื่องจิตจักพระองค์บ่มีเลย มีแต่จ่อลงจิต ว่าเหตุมันเกิดขึ้นจากนี่ คือความคิดของเฮาเอง เกิดขึ้นจากความคิด นั่นแหละ ถ้าผู้ใด แต่ที่นี่วิธีที่เพิ่นสอนให้เฮานั่น ถึงที่สุดมาแล้วคือมาสอนให้พวกเฮาเบิ่ง ใจเจ้าของ เบิ่งจิตใจเจ้าของเองเด้ เพิ่นจึงเอาอาศัยกาย เพราะว่ามันเนื่องจากกาย มันเนื่องจากรูป มันเกิดขึ้นมาแล้ว ก็เลยอาศัยกายเป็นสติ เป็นที่ระลึก เป็นที่มั่นคงของเจ้าสติ หรือจิตในจิตนั่นเอง จึงอาศัยกาย เมื่อเห็นกายแล้วก็เห็นเวทนา เมื่อเห็นเวทนาแล้วก็เห็นจิต ไผเป็นผู้เห็น จิตก็คือผู้รู้ ผู้รู้ก็คือจิต คือความรู้สึกนึกคิดทุกอย่างในของเฮาเองแหละ แล้วเฮาจะเห็นสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา ฉะนั้นวิธีฝึกหัดเฮา เพิ่นจึงให้เฮานั้นอยู่กับตัวเองให้มาก เลยเอิ้นว่าสติปัฏฐานสี่ อาศัยกาย กายเป็นที่ตั้งแห่งจิต กายเป็นที่ตั้งแห่งเวทนา นั่น จิตอยู่ควบคุมกายอยู่แล้ว ควบคุมเวทนาอยู่แล้ว แต่ว่าถ้าเฮาอยู่เฉพาะในหลักของมันเอง อาศัยลมหายใจ นี่ ลมหายใจคือกายในกายอันหนึ่ง เมื่อเห็นลมหายใจมั่ง ความรู้สึกทางกายก็สิเกิด นั่นๆ นี่ๆ เดี๋ยวก็คันนั่นคันนี่ ยอกๆ แงกๆ ขึ้นมาเรื่อยๆ นี่แหละ เฮาสิค่อยเห็นดอก อิหยังเป็นผู้คัน อิหยังเป็นผู้เจ็บ อิหยังเป็นผู้ปวด อิหยังเนี่ย นั่นแหละ มันสิค่อยเห็นดอก ความลึกเข้าไปนี่ มันสิแยกเอง เรียกว่าสติกำกับจิตมั่ง จิตในจิตมั่ง ความคิดในความคิดนั่นแหละ ความคิดในความคิดที่จดจำสั่งสมเอาไว้ อันเป็นอารมณ์แห่งความรู้สึก ถ้าเฮาบ่สังเกตโดยกาย โดยเวทนา โดยจิตเจ้าของ เฮาก็สิบ่เห็นสิ่งทั้งหลายทั้งปวง ว่าส่วนมากคนเฮามันอยู่แต่กับผู้อื่น คิดถึงคนนั้นเป็นจั่งซั้น ไปตัดสินยืนยันผิดถูก ดีเลว สัตว์นั้นเป็นจั่งซั้น ผิดถูกดีเลว น่าเกลียดน่ารัก สิ่งของนั้นเป็นจั่งซั้น บ่ดี ดี น่าเกลียดน่ารัก นี่ มันหมุนวน นี่แหละคำว่าสัตว์ แปลว่าผู้ยึดติดเกี่ยวข้องอยู่ในอารมณ์ความรู้สึก ในความพอใจตัวเดียว ทุกอย่างเฮาเกิดมาแล้ว ถ้าสิเว้าว่าอันใดเป็นต้น อันใดเป็นปลาย บอกบ่ถูก ฉะนั้นต้องหันเข้ามาว่า เฮาสิจับหลัก อาศัยกายเป็นหลัก เอิ้นว่าสติปัฏฐานนั่นเอง ตั้งสติยังลงในกายอันนี้ ยึดกายอันนี้ไว้ก่อน ยึดตัวเองนี่แหละ ก็เลยอาศัยลมหายใจนั่นเอง กายในกายอันหนึ่งคือลมหายใจ เฮาก็สิเห็นเวทนานอก แล้วก็เห็นเวทนาในเวทนาอันหนึ่ง คือความรู้สึกพอใจและไม่พอใจ เวทนาในเวทนา จิตในจิตที่เป็นผู้แยก ผู้แยะ ผู้ผิด ผู้ถูก ผู้สั่งสม ผู้สะสางอยู่ในหั้นเอง แล้วก็เฮาก็สิเห็นธรรม ธรรมคือความจริงของสิ่งทั้งหลายทั้งปวง อันนี้เป็นเหตุเป็นปัจจัยให้เกิดทุกข์ อันนี้เป็นเกิดสุข อันนี้เป็นความว่าง อันนี้เป็นอุเบกขานั่นแหละ มันเป็นแบบใดนี่ เอาไปเอามาเนี่ย มันสิบ่ยึดเอาหยังจักอย่าง ตราบใดที่คนทั้งหลายบ่หันเข้ามาเบิ่งตัวเอง ก็บ่เห็นหนทางที่พ้นออกจากความเวียนว่ายตายเกิดดอก ถ้าคนสัตว์ทั้งหลายยังมีความแบ่งแยกนะ ฟังดีๆ เด้อ ความแบ่งแยกมันเป็นธรรมดาเด้อ ผู้ใดไม่ทำจิตให้เป็นกลางได้ ผู้นั้นจะไม่พ้นจากทุกข์ทั้งปวง ถ้าผู้ใดทำจิตให้เป็นกลางได้ ผู้นั้นจึงจะพ้นจากทุกข์ทั้งปวงเด้อ บ่เข้าไปยึดหยังจักอย่าง ไม่มีสัตว์ ไม่มีบุคคล ไม่มีสิ่งของ บ่มีหยังเลย เห็นโลกนี้เป็นสุญญตา คือบ่เข้าไปถือเอาจักอย่างเลย แล้วก็เห็นโลกนี้เป็นอนิจจัง เป็นอนัตตา อนัตตา อนิจจังคือความบ่เที่ยงแท้นั้น อนัตตาคือความเสื่อมสลายไป นี่เป็นกฎธรรมชาติธรรมดาของมัน สุญญตานี่ แล้วเฮาสิเข้าไปปล่อยวางมันได้บ่ สุญญะ ว่างเปล่า ตามาจากคำว่าอัตตา นี่ เฮาต้องวางความเป็นอัตตา ความเป็นตัวตนออก นี่ต่างหาก อีกตัวหนึ่ง โลกนี้เป็นของว่างเปล่า โลกนี้บ่มีในเรา เราบ่มีในโลกนะ ว่างเป็นเบิด ทั้งเบิดเด้ บ่มีสัตว์ บ่มีคน บ่มีสิ่ง บ่มีของ บ่มีสิ่งใดสิ่งหนึ่งเลย นี่ที่มันบ่มีในความรู้สึกในใจของเฮาเอง จึงบอกว่าทำจิตให้เป็นกลาง เฮาจึงสิถึงที่สุด จั่งว่าฝึกเอา เว้าสรุปเลยทั้งเบิด เว้าได้เบิดนั่นแหละ แต่ว่าการกระทำของคนเฮานี่เท่าใด ถ้าเว้าไปแล้วส่วนมากก็ไปวาดหวังฝันเอา คิดเอายอดมันเลย กูบ่เอาอีกแล้ว กูบ่เกิดอีกแล้ว บางแท้บางทีมันก็ว่า กูบ่เกิดอีกแล้ว กูซัง นั่นแหละมันบ่พอใจนั่น เป็นจั่งซั้น จั่งว่าพยายามอยู่กับตัวเองให้มาก อยู่กับลมหายใจตัวเองมั่ง อยู่ในความรู้สึกตัวเอง พิจารณาในความรู้สึกตัวเองแหละ จากความรู้สึกนอกๆ มันร้อน มันหนาว มันหิว มันหยัง มันเป็นอิหยังกันแน่ แล้วก็สิเห็นความรู้สึกใน คือสุขกับทุกข์ หรือพอใจกับบ่พอใจนั่นเอง แล้วก็จะเห็นอันใดเป็นสุข อันใดเป็นทุกข์ อันใดเป็นผู้คิด อันใดเป็นผู้บ่คิด อันใดปรุง อันใดแต่ง อันใดนึก อันใดสั่งสม เนี่ย เรื่องจิตในจิต แล้วก็สิเห็นความจริงของสิ่งทั้งหลายทั้งปวงนั่น คือธรรม กายเวทนาจิตธรรม เป็นจั่งซั้น วางออกหมดเลย หาวิธี อันเรื่องปัญญา อันเรื่องละ อันเรื่องปล่อย อันเรื่องวาง มันได้แต่แนะบอกกันซื่อๆ แต่ว่าประสบการณ์และความรู้สึกของคนผู้นั้นถอดถอนเอาเองเด้อ บ่มีผู้ใดไปปล่อยไปละไปวางให้ไผได้เด้ และบ่มีผู้ใดไปรู้ไปเห็นในความรู้สึกของเฮาเองเด้ มีแต่โตเฮาเองเด้ ที่เว้าให้ผู้นั้นผู้นี้ฟังน่ะ เหมือนกับว่ามันย้านลืมบ่ มันคิดค้นขึ้นมา ตีให้ขุ่นยิ่งกว่าเก่าอีกเด้ เวลาไประบายความเครียด บ่แม่น ตอกย้ำซ้ำเติมเข้าไปอีก ย้านมันลืม ฝังแน่นเข้าไปอีก และพยายามอยู่กับลมหายใจให้มาก แล้วเฮาสิลืมเอง การตัดเวรตัดกรรมที่ดีที่สุด คือการอย่านำเรื่องเก่าๆมาคิด เมื่อคิดเมื่อไหร่ เหมือนกับว่าตีน้ำให้ขุ่นอีกนะ ตีน้ำขุ่นอีก ย้านมันลืม เห็นบ่ จั่งซั้น บอกว่าบ่มีผู้ใดมาตัดเวรตัดกรรมให้เฮาได้ดอก ตัวเฮาเองตัดเองต่างหาก ตัวเฮาเองเด้อ บ่มีผู้ใดไปละความบ่รู้ของเฮาได้ดอก นอกตัวเฮาเองต้องเข้าไปประสบการณ์ด้วยตัวเอง เฮาจั่งสิรู้ด้วยตัวเอง บ่มีไผเอาความรู้ให้ไผได้ บ่มีผู้ใดละความรู้สึกให้ไผได้ บ่ต้องเอาไกลก็ได้นะ เวลาปวดหัวนี่ ก็บ่มีผู้ใดดึงความปวดหัวออกให้เฮาได้เด้ สิไปว่าหยังกับลึกเข้าไปในความรู้สึกที่พอใจและบ่พอใจ นี่นะ ลึกเข้าไปเนี่ย นี่แหละ ฉะนั้น ถ้าเฮาอยู่กับตัวเองมากๆ แล้วเฮาก็สิเห็นเองดอก พยายามอยู่กับลมหายใจเพื่อให้ลืมอดีต แล้วก็คือเข้ามาเห็นเวทนา แล้วก็เข้าสู่เวทนาในเวทนา เพื่อให้ลืมอดีตคือเก่า จิตในจิตเป็นตัวสั่งสม มันสั่งสมไว้แล้วล่ะ สัญญา ความจำได้หมายรู้ ความสั่งสมอิหยังต่างๆ ในอารมณ์ความรู้สึกเนี่ย ก็เพื่อที่จะให้ลืมคือกันเด้ ให้ลืมสิ่งทั้งหลายทั้งปวง ลืมออกจากธรรม ออกจากสิ่งทั้งหลายทั้งปวงที่มีอยู่ในโลกนั่นเอง ฉะนั้นกายเวทนาจิตทุกคนอยู่ในลมหายใจมากๆ ก็พอละ อยู่ในลมหายใจเรื่อยเข้าเรื่อยเข้า แล้วมันก็ไหลเข้าสู่เวทนามั่ง แล้วมันก็เห็นดอก ตัวจิตในจิตน่ะ ตัวที่เห็นมันก็เลย สิควรเข้าไปยึดหรือบ่ยึดต่างหาก ฉะนั้นโตไผโตมันเด้อ แนวจั่งซี้ จักบ่ล่ะ ทรัพย์สมบัติภายนอก อาหาร เฮาพอซ่อยเหลือกันได้ เครื่องนุ่งห่ม เฮาพอซ่อยเหลือกันได้ ยารักษาโรคแก้ไข้ปวดหัว เฮาก็พอซ่อยเหลือกันได้ ที่อยู่อาศัย เฮาก็พออาศัยกันได้ แต่ว่าความรู้สึกนี่โตไผโตมัน บ่มีผู้ใดสิมาถอดมาถอนให้ผู้ใดได้เลย และจั่งว่าพยายามอยู่กับลมเพื่อให้ลืมอดีตนั่นเอง ทุกอย่างต้องละออก ละก็คือลืม ลืมก็คือละ นั่นแหละ เป็นจั่งซั้น ให้รู้สึกตัวอยู่ตลอด มันก็ลืมของมันเองดอก อาศัยลมหายใจเป็นสติ เป็นความนึกถึง อาศัยความรู้สึกอันอยู่ในเวทนา ในเวทนาของตนเอง นั่นแหละ เรียกว่ารู้สึกตัวทั่วพร้อม เวลาใดที่เฮามีความรู้สึกตัวทั่วพร้อม ทุกขณะ แม้ในการเคลื่อนไหว นั่งนิ่งๆ ก็ช่าง เดินไปก็ช่าง ทำงานก็ช่าง แต่มีความรู้สึกตัวอยู่ในตัวเองอยู่ ความคิดของเฮามันสิบ่ไปหาบุคคล สัตว์ สิ่งของ อันเป็นที่รักที่เกลียด ทั้งที่ตายไปแล้วและมีชีวิตอยู่ มันสิลืมเอง ลืมคือละ ละคือลืม เข้าใจบ่ล่ะ และละสัญญาก็ละจั่งซั้น คำว่าสัญญาเวทยิตานิโรธคือหยัง ก็บ่ไปคิดถึงเก่าๆ บ่ไปคิดถึงอดีตเก่าๆ ความรู้สึกก็เกิดขึ้นไม่ได้ นั่นแหละเรียกว่าดับ จั่งซั้น บ่ได้ยากเด้ที่จริงอะนะ เอาล่ะ พอ หลายคน หรือแทบจะทุกคน ที่บ่ยอมรับความจริงนะ บ่ต้องไปย้าน บ่ต้องไปกลัวดอก ถ้าเฮาเข้าถึงความจริงได้แล้ว สัจจังเวอมตะวาจา ความจริงเป็นสิ่งไม่ตายนะ บ่ต้องย้าน บ่ต้องกลัวที่จะพูดความจริงนะ เพราะมันเป็นจริง แต่ความจริงนี่แหละ โดยความบริสุทธิ์ใจของเราเองนะ จะเป็นเครื่องรักษาเราเอง โดยบ่ต้องมีผู้ใดมารักษา นั่นแหละ ถือว่าความจริงเป็นสิ่งบ่ตาย ไม่ต้องกลัวในการที่จะพูดความจริง นั่นแหละ จั่งว่า ความบริสุทธิ์ใจกับความจริง จากความจริงที่ใจเฮาบริสุทธิ์ที่เว้าออกมานั่นน่ะ ถึงบอกว่าบ่ต้องย้านดอก ที่สิเว้าความจริง เพราะจั่งใดมันก็จริง มันบ่ได้คือกันกับคนที่โกหกหลอกลวงเด้ แล้วไผอยากรู้ความจริงจั่งซี้ เกี่ยวกับเรื่องของเฮา ถูกไล่ ถูกกลั่นแกล้ง มา เฮาสิเว้า เอ่ยชื่อมาให้หมด และดีบ่ดีเฮาสิเว้าออกอากาศ ไล่ชื่อทั้งเบิดพร้อม ตั้งแต่ต้นเป็นมาเลยก็ได้นะ เฮาบ่ได้ย้านเด้ เพราะความตายไม่ได้มีความหมายกับเราเด้ ไม่มีเด้อ แล้วก็เฮาก็ไม่ได้กลัวเด้ที่จะพูดความจริง และความจริงที่เฮาพูดออกไป ที่จะไม่มีประจักษ์พยานรู้เห็นด้วยนั่นน่ะ ไม่มีก็แล้วกัน มีประจักษ์ มีพยานเด้ บ่คือผู้อื่นที่เขาโกหกหลอกลวงเด้ เขาว่า นั่น แล้วก็ไหลไปเรื่อยๆ เขาว่า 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 แต่เฮาว่า เขาว่า คือคนนั้นว่า เป็นพยานเฮาได้ นั่นแหละ พระพุทธเจ้าบ่เคยมีจักเทื่อเด้ที่ว่าพูดอะไรโดยไม่มีพยานหลักฐาน นั่นแหละ ท่านจึงบอกว่า ที่ไม่เป็นไปตามญาณ บ่มีก็แล้วกัน คือไม่เป็นไปตามความรู้ คือความจริงนั่นเอง เฮาสิบ่เว้า เฮาเว้าไปตามความจริง เว้าไปตามความรู้ ผู้ใดมากลั่นแกล้งแบบใด สมมุติ ผู้นั้นเว้าอยู่หั่นอยู่นี่ เอ้า เจ้าได้ยินมาจากไผ ตาสินโลดแหล้ว ตาสินได้ยินเจ้าว่าว่าจั่งซี้ มื้อนั้นตาสินขับรถกับเจ้าไปจั่งซี้ นี่เฮามีประจักษ์พยานยกตัวอย่างแบบนี้นะ เฮาจึงบอกว่าอิหยังก็แล้วแต่ อย่ากลัวที่จะพูดความจริง ทำตามความจริง จักบ่ล่ะ บ่คือพวกเขาเด้ ไล่ไปเรื่อย ไล่ไปเรื่อย แล้วเฮาจึงบอกว่า ธรรมะต้องเปิดเผย ปิดบังมันเศร้าหมองไม่ผ่องใสเด้อ ถ้าเฮามีความจริงสักอย่าง ไม่ต้องกลัว แล้วจึงบอกว่าเอาโลด เฮ็ดหยังก็ดี บัดนี้ความจริงโดยโลกๆ ก็คือกัน เป็นหยังเฮาจั่งไปย้านเขาแท้ ย้านไทบ้านว่า ย้านเขาว่า ย้านนั่นย้านนี่ โดยความจริงแล้วเจ้าของนั่นเด้เป็นผู้หากินด้วยตนเอง ทำนากินด้วยตนเอง เลี้ยงวัวเลี้ยงควายเลี้ยงตนเอง ทำสวนกินด้วยตนเอง แต่ว่าเฮาก็บ่ได้ไปผิดพลาดและเบียดเบียนไผเด้ นี่แม่นคือความจริงที่เจ้าของเป็นอยู่ เฮาบ่ได้ไปทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน นี่คือความจริงอันหนึ่งที่เฮามี และการทำมาหากินเนี่ย เฮาก็หากินโดยลำแข้งตัวเอง คนที่เฮาย้านว่าเขาว่า เนี่ย เป็นหยังคือให้ผู้อื่นมาอิทธิพลเหนือความจริงของตัวเองเนี่ย นั่นแหละ อย่าสิไปย้านหยัง ความเป็นจริงแล้ว บุคคลที่อยู่ในบ้านเดียวกันนะ อยู่ในบ้านเดียวกัน เป็นมนุษย์เป็นสัตว์สังคม อยู่ในบ้านเดียวกัน แต่ข่มเหงรังแกเอาเปรียบ จ้องที่จะทำร้ายกันตลอดกาลทุกเมื่อ แต่ว่าเฮามีความจริงในการดำเนินชีวิต ดำรงชีวิตของเรา ด้วยอาศัยธรรมะ ด้วยอาศัยพุทธะ คือความรู้ อาศัยศีลธรรมของเฮาเอง นั่นแหละ ไม่ต้องกลัวว่าจะไม่ได้รับความยุติธรรม มันมีของมันในตัวเองแหละ เพราะว่าเฮาเป็นผู้สร้างมันขึ้นมา เข้าใจบ่ล่ะ เฮาเป็นผู้สร้างมันขึ้นมาด้วยตัวเราเอง หากินโดยสุจริตธรรม บ่เคยไปลักไปจี้ไปปล้นกับไผ บ่เคยไปกล่าวตู่ บ่เคยไปใส่ร้ายไผ แล้วจะกลัวอะไรนี่แหม นี่แหมความจริงในการดำรงชีวิตนะ บ้านข้างๆ กันก็สิไปย้านหยัง ถ้าเฮาไม่มีความผิด เข้าใจบ่ล่ะ เพราะว่าเฮามีแต่ความจริง เขาจะกล่าวตู่ใส่ร้ายยังไง ใส่ไปเถอะ เพราะมันไม่ใช่ความจริง มีอำนาจหนึ่ง นั่นแหละ ที่ว่าบ่อาจมีผู้ใดลบล้างได้ อำนาจกรรม จักบ่ล่ะ แรงใดจะเสมอด้วยแรงกรรมเป็นไม่มีเด้ นั่นแหละ จึงบอกว่าบ่ต้องไปย้านดอก สักวันหนึ่งเฮาสิเว้าเรียงลำดับไปเลย ไล่สัตว์มาเบิดเลย ผู้ใดเป็นจั่งใด ไล่มาฮอดบ้านพุ้นเมืองพุ้น ความตายทำอะไรเราไม่ได้เด้อ นั่นแหละ จึงบอกว่าบ่ต้องไปย้านดอก ถ้ามันสิผิดจากความจริง อันนี้บ่เว้า แม่นบ่ล่ะ แล้วเฮาสิเว้าเฉพาะความจริง ถ้าสิเอา มีคนมาบอกว่าไม่จริง แต่ว่าเป็นความจริงของเฮานี่ ข้อขาดมันขาดไปเลย ให้มันขาดไปกับความจริงโลด เฮาเว้าจริง เขาบอกว่าอย่าเว้าแบบนี้ ถ้าแบบนี้สิตัดคอถิ่มเด้ ตัดเลย นั่นแหละ จะบอกว่าเอาคอรองรับล่ะ พ่อเฮาสอนมาแนวใด เฮาก็ไปแนวนั้นแหละ หลวงตาบัว เน้นหนักเน้นหนา ถ้าอันใดบ่เป็นความจริงอย่า ถ้าอันใดเป็นความจริงเว้า แล้วเราก็บ่ต้องกล้า บ่ต้องกลัว เพิ่นว่า แล้วก็ไม่ต้องกลัวความจริง เนี่ย เพิ่นเน้นหนักเน้นหนาเด้ หลวงตานี่นะ ถ้ามันสิตายเพราะความจริง ตายเลย เอาคอขาด ขาดไปเลย นั่นแหละ เฮาพิสูจน์ทุกอย่างด้วยตัวเฮาเอง เฮาเห็นทุกอย่างด้วยตัวเฮาเอง เป็นความจริงด้วยตัวเฮาเอง สิให้ผู้ใดมารับรอง นั่นแหละ จึงบอก แต่ละคนมันเป็นหยังคือย้าน แต่ภาษาชาวบ้าน ในเมื่อตัวเองนะ คนปฏิบัติธรรม คนธรรมะนี่ โดยความบริสุทธิ์ใจนี่ ไม่ทำร้ายเบียดเบียนผู้ใดเด้ เข้าใจบ่ล่ะ แต่เฮาก็ไม่ให้ผู้ใดมาทำร้ายเบียดเบียนเราได้เช่นกัน แต่เฮาไม่ถือเอาความแพ้และความชนะ เพียงแต่ลงใจตรงที่ว่า ถ้าเขาผิด เราจะแก้ให้ถูกโดยการแนะนำ ถ้าเขาถูกเราจะช่วยส่งเสริม นั่นแหละ จึงถามแต่ละอย่างว่า เขาคิดตั๋วเฮาบ่ เขาโกหกเราไหม เอายกตัวอย่างเอาเห็นเดี๋ยวนี้แหละ คือหลวงพี่เจียมว่าพ่อป่วย พ่อป่วย ถ้าเขาโกหก เราก็ช่วยให้เขาไม่โกหก ให้ยอมรับความจริง เพราะว่าถ้ามันเป็นจริง เฮาก็ช่วย โกหกก็ช่วย จริงก็ช่วยเด้ ถ้ามันจริง สมมุติว่าพ่อเพิ่นป่วยจังซั่นจังซี่ เฮาก็ช่วย เอานำเงินนี่ไปดูแลรักษาพ่อเด้อ แม่เด้อ นี่คือช่วย ถ้าเป็นจริงเราก็ช่วย ถ้าโกหกเราก็ช่วย ช่วยหยัง ช่วยให้สำนึกผิดในความผิด แล้วก็ทำความผิดให้เป็นความถูกได้เด้ เฮาก็แนะนำแบบนี้เด้ เฮาบ่ได้เอาแพ้เอาชนะกับไผอยู่แล้ว แต่จังว่าถ้ามันจริง จึงบอกว่าให้โทรไปถามเบิ่งดูแม่นบ่ บางทีมันตั๋ว จักว่าล่ะ มันมีประวัติ มันมีประวัติ มันมีประวัติสิตั๋ว เป็นจังซั่น แต่ว่าคนเลวๆ คนหนึ่ง เมื่อได้รับพระสัทธรรมแล้ว ก็อาจสามารถกลับกลายเป็นคนดีได้ นี่แหละ เฮาจึงบอกว่ามันมีประวัติ ถ้าเกิดว่ามันโกหก เราก็ช่วยให้ยอมรับความจริงเถอะ หรือว่าอยู่ในศาสนาไม่ไหวก็ออกไป เข้าใจบ่ล่ะ ถ้าจริงเราก็ช่วยดูแลรักษา เนี่ย มันเป็นจังซี่เด้ ที่ว่าให้ถามมันน่ะ บอกว่า แต่ว่าอย่ากลัวที่จะพูดความจริง นี่ แล้วก็อย่ากลัวที่จะยอมรับความจริง ความจริงทุกคนเกิดมาตายเสมอกันอย่างหนึ่ง แล้วเป็นหยังเฮาบ่สร้างความดีตามความเป็นจริง โดยความบริสุทธิ์ใจของเฮาเองนั่นแหละ ที่เฮาทำทั้งเบิดนี่ เฮาบ่ได้ทำเพื่อตัวเองเด้ ทำเพื่อตัวเองนี่ มีแต่ความทุกข์และเร่าร้อนกังวลเด้ แต่ว่าทำเพื่อผู้อื่นนี่สบายใจ ไม่มีความทุกข์ ไม่มีความเร่าร้อน ไม่มีกังวล แล้วจึงว่าบ่แม่นของเฮ็ดได้ง่าย ต้องสละตนเองอย่างมากนะ แม้กระทั่งชีวิตตัวเอง สละชีวิตให้กับทุกๆ คนเด้ พู้น ถ้าเขาไล่ตีไล่ฆ่ามา มันมีหลายอย่างกว่านี้นะ สักวันหนึ่งเราจะเล่าความจริง เว้าเบิดเลย ออกสื่อว่าผู้นั้นมาจังซั่น ผู้นี้เป็นจังซี่ เรื่องเล็กๆ น้อยๆ แค่ความไม่พอใจของบุคคลแค่กลุ่มเดียวนี่ แต่ว่าไปสามารถที่สิดึงให้ผู้อื่นเชื่อตัวเองได้ แล้วก็สามารถทำสังฆเภทได้ มันธรรมดาบ่ อนันตริยกรรมเด้ ที่เขาเฮ็ดอยู่เดี๋ยวนี้ แล้วก็มีภิกษุอีกอยู่วัดหนึ่งคือกัน ส่งเสริมสนับสนุน เราจะเอ่ยชื่อด้วย เพราะเราไม่กลัวที่จะพูดความจริง แล้วเฮาก็มีประจักษ์พยานพร้อม เฮาบ่ได้บ่ายเบี่ยงโบ้เบ้ เฮาก็ว่าสิกล้าบ่ ตาสินกล้าบ่ กล้า อีนี่กล้าบ่ บักนั่นกล้าบ่ กล้า มา เล่นกันเลย เราจะเอาความจริงเข้าสู้ นี่แหละจังว่าสัจจังเวอมตะวาจา ความจริงเป็นสิ่งไม่ตาย ไล่มาให้เบิดเลยบาดนี้ ผู้ใดเฮ็ดแนวใด ให้มันรู้นะ บ่ต้องไปรอดอก คำว่าเวรกรรมมีจริง ชาติหน้าชาติเนิน นำมันชาตินี้โลด จักบ่ล่ะ ไล่มาเบิดเลย หลายหน่วยงานที่เป็นเครื่องมือใช้ในเขานะ กรมป่าไม้เป็นเครื่องมือใช้ สำนักพุทธเป็นเครื่องมือใช้ ว่าแต่เกิดหยังขึ้น โลกติเตียน เนี่ย บ่ได้มาศึกษาเฮาเลยเด้นี่ บ่ฮู้จักเฮาเลย แต่ว่ามาตัดสินไว้แล้ว ผิด โลกติเตียน ผัวกับเมียสูนอนนำกันแท้ๆ สูก็ยังติเตียนกันได้ อันนี้ภาษาหยัง เฮาอยู่ที่สูงเด้ เฮาอยู่ที่แจ้ง เปิดเผย แต่ว่าบ่ฮู้จักเฮา นั่นแหละจังว่า อย่ากลัวที่จะพูดความจริง สู้เท่าตายนั่นแหละ รู้จักอยู่บ่ หลวงตาบัวละว่าจั่งใดล่ะ สู้แค่ไหน สู้แค่ตาย มันซั่นตั๊ว เพราะความตายไม่อาจสามารถทำลายเราได้ จะไปย้านหลาย ตายคือเก่านั่นแหละ ตายเพราะว่าความบริสุทธิ์นี่ โอ้ย สบายมาก จักบ่ล่ะ แต่ว่าตายเพราะว่าความหลบหลีกหนีความผิด หรือยังไม่เข้าถึงความจริงนี่ ยังต้องรับกรรมอีกมากนะ นั่นแหละ ผู้ใดอยากตรวจสอบหยัง ก็คือบ่มาถามเฮา ไปถามผู้อื่นเฮ็ดหยัง มันเกิดกับโตเฮา บางคนไม่รู้เรื่องซะด้วยซ้ำ บ่ฮู้จักฮอดเฮา แต่ว่ามาเว้าพื้นเฮาให้เฮาฟัง เข้าใจบ่นี่ บักห่าหนึ่งมันอยู่บ้านใด บ้านหาดไซมูล มันมาเว้าเรื่องเฮาว่าเฮาเป็นจั่งซั้นจั่งซี้ มีไสยศาสตร์มนต์ดำ โอ้ย ผู้ใดมาใกล้ ได้มีเงินมีทองเท่าใด ได้เอาให้เบิดเด้ มีคาถามากินความคิดเด้ มันเว้าให้เฮาฟัง แปลว่ามันเว้าเรื่องของเฮา เพราะว่ามันบ่ฮู้จักเฮา มันขนาดนั้นเด้ มันอยู่บ้านหาดนั่นแหละ มันชื่อว่าแมงใดบ่เด้ อีหลีเด้ มันธรรมดาเด้ แต่ว่ามาขอบักฮุ่งเฮากินเด้ เฮาก็เอาให้เด้ เฮาก็ว่าเอาหน่อไม้นำแหน่ เอาหมากอึพร้อม เพิ่นปลูกหมากอึเนาะ ยายจ่อยเฮา ปลูกหมากอึ นั่นแหละ เอาหน่อไม้แหน่ เอาหมากอึนำไปแกงใส่กัน พุ้นดี บ่ให้เอาแต่สัตว์ล่ะ มันบ่ได้ฮู้จักเฮาเด้ แต่ว่ามันในอารมณ์คือหยังตอนมันเว้าเรื่องของเฮา เฮาก็บ่ฮู้เด้ว่า มันไปฮู้มาจากไส กูคือบ่ได้เป็นจั่งซั้นนั่นนะ ฮู้จักบ่ล่ะ นั่นแหละ หลายอย่างที่เขาทังโถมเข้ามานะ คาถามากุลคุณคิดไปใส่ผู้นั้นไปใส่ผู้นี้ ก็ยังเว้าดูแล้ว โอ้ย มีแต่อีหน้าแหล่ออดตอดอยู่ คือคางคกเป็นโรคเรื้อน คือคางคกภูเขานี่ กูสิเอามาหยัง ถ้ามันมีอีหลีก็เลย เนาะ เปื่อยยุ่มเยอะอยู่ ไผก็เลย พู้นไปหาเอานางงามจักรวาลบ่ดีกว่าบ่ หวงเมีย โอ้ย ขี้ข้าแคะ ขี้ข้าแคะ แถมซ้ำเป็นโรคเรื้อนอีก เปื่อยหนังเยอะๆอยู่ สิให้กูไปใส่เอาหยัง กูก็งึดหลายเนาะ นี่แหม เขาบ่ได้มองไปกว้างๆเด้ โอ้ย หญิงขี้ข้าท่วม บ่แค่ สารพัด นั่นแหละ เฮาเห็นเป็นเรื่องตลก แต่เฮาบ่ได้เครียดเด้ อยากหัว คือสงสาร ถ้าจะยอมรับความจริงนะ เฮาผิด เราก็ช่วย ถูก เราก็ช่วยเด้ ช่วยให้ทำความเห็นให้ใหม่ๆซะนะ บ่แม่นว่ามีมานะทิฏฐิ คนกลุ่มเดียวสามารถทำลายได้หลาย ย้อนคนผู้เดียวสองคนนั่นแหละ นั่นแหละ เป็นจั่งซั้น หรือว่าเฮาสิย้าน เฮาบ่ได้ย้านเด้ พวกเจ้าบ่เห็นตอนเขามาไล่เที่ยว 30-40 คนถือปืนพร้อม ดีธรรมดาบ่ เห็นบ่ล่ะ เป็นจั่งซั้นแล้ว แล้วไผอยากรู้ก็มาถามตั๊ว สิเว้าให้ฟัง ดีบ่ดีสักวันหนึ่งเราจะพูดตรงนี้นะ ว่าเฮาบ่ได้ย้านอยู่แล้วเนาะ นั่นแหละ อย่ากลัวที่จะทำความดี โดยไม่ได้เอาดีหรอก นั่นแหละ จึงบอกว่าความจริงเป็นสิ่งไม่ตาย ทำไปเถอะ เฮากับพวกเฮาก็ แล้วก็บ่ต้องย้านว่าจะไม่ได้รับผลของความดีหรอก เฮาสิไล่มาเบิดละ เรื่องนั้นออกมาจั่งซี้ ไปจั่งซี้ ไปอยู่บ้านโพนเมือง ถืกผู้ใหญ่บ้านบ้านโพนเมืองไล่ แถมซ้ำมีอันหนังสือสัญญา หนังสืออิหยังไว้พร้อมเด้ ห้ามเข้าเขตพื้นที่จนกว่าจะมีคำสั่ง ผู้ดีมีอำนาจคือหยังนี่เด้ มันบ่ธรรมดาเด้พวกเจ้า ก็เกิดแต่คนบ้านนี้แหละไปยั่วอีก หนองตะไก้ เดี๋ยวสิออกชื่อให้เบิดนี่แหละนะ นั่นแหละ ให้มันฮู้จักนะ จิตที่ควรข่มก็ข่ม จิตที่ควรปราบก็ปราบ บุคคลที่ควรยกย่องก็ควรยกย่อง บุคคลที่ควรกำราบหรือข่มก็ควรข่ม จักบ่ล่ะ จั่งซี้แหละ ล้วนแล้วแต่ธรรมะคำสอนพุทธเจ้าเบิดนี่แหละ ทางนี้มันคอขาดนำธรรมะเลยเด้ จักบ่ล่ะ เฮาจึงบ่ได้ย้านเลย นั่นแหละ ไผสิมาฆ่าก็ฆ่าติ กูคงอยากตายยังว่าอยู่เนาะ กูเมื่อยกินข้าว เนี่ย มันสิไปเอาอีหยังเนาะ ภาษาส่ำนั้นหนึ่ง ดีคือกันล่ะ กูจั่งบ่เฒ่าพุ้นเด้ เหมือนปานว่าเจ้าของบ่เฒ่าเด้ แต่ว่าจิตอันนี้บ่ตายเด้ เฒ่าบ่เป็น จักว่าล่ะ โอ้โห ฮิปโปยิ้มภูมิใจขนาดเนาะ อีห่ามึงเอ้ย ยิ้ม ซั่นแหละ และบุคคลที่ควรยกย่องนะ ในการส่งเสริมศาสนา พุทธศาสนานะ การส่งเสริมพุทธศาสนา การให้ธรรมะ ถึงอย่างต่างๆ นั่นแหละ เป็นการช่วยโลก จักว่าล่ะ เป็นการเชิดชูชาติ หมายถึงคนทั้งเบิดในชาติ ศาสนาเป็นทางเดินให้ถึงความจริงพร้อม พระมหากษัตริย์เป็นเสาหลักของศาสนา มีอิหยังเฮาเล็กๆ น้อยๆ พอที่เป็นตีนเป็นมือซอยพระมหากษัตริย์ ก็เฮ็ดนั่นแหละ นะ จึงบอกว่าชาติ ศาสนา พระมหากษัตริย์ เฮานี่สละใส่พอแฮงแล้ว สละใส่แล้ว เลยบ่ย้าน เราไม่กลัวที่จะพูดความจริงดอกเด้อ แล้วทุกคนก็นึกถึงความจริงของตัวเองเด้อ อย่าย้าน ถ้าพวกเจ้าตายด้วยความกลัว พวกเจ้าจะลง จักบ่ มีความเร่าร้อนกังวล ย้าน ตายด้วยความกลัวมันสิลงเด้ อบายเด้ แต่ตายด้วยความกล้าหาญเด็ดเดี่ยว ไม่มี แล้วก็เป็นความบริสุทธิ์ใจ นั่นแหละ ขึ้นแน่นอน จักว่าล่ะ ดีบ่ดีนิพพานเลย บ่ต้องกลับมาเกิดอีกนะ เป็นจั่งซั้น จึงว่าบุคคลที่ควรข่มก็จึงข่ม บุคคลที่ควรยกย่องจึงยกย่องเด้ มันก็มีอยู่แล้วในคำสอน แต่ก็อย่ากลัวที่จะพูดความจริง เพราะความจริงเป็นสิ่งไม่ตาย เป็นอมตะ สัจจังเวอมตะวาจานั่นเอง นั่นแหละ ไผอยากรู้เรื่องหยังมาถามเฮาติ เฮาสิไล่เรียงลำดับให้ฟัง นั่นแหละ บ่มีผู้ใดกล้าเว้าความชั่วของตัวเองให้ผู้อื่นฟังดอก แต่ว่าเฮาสิเว้า ลักไก่เขาไปต้มเทื่อหนึ่งเขาจับซ้ำ ก็จั่งซี้แน่ ลักหมากศิลาแม่ใหญ่ถิน พ่อใหญ่ป่องเทื่อหนึ่ง ลักขนมแม่ใหญ่บู เป็นเด็กน้อย ไปซื้อปลาทูยามใดลักขนมลาวตลอด นี่ ก็อีหลีนั่นแหละ เฮือนแม่ใหญ่ถินก็ลัก ลาวขายของ ว่าแต่ลาวเผลอจุกกำลูกอันขนมอมยิ้มใส่ถุงไว้บักหลายเลย จั่งซี้แหละ ลักไก่เขาเทื่อหนึ่งก็ เทื่อสองไปลักไก่ตีเขา เทื่อสองก็ถืกจับได้คือเก่า จั่งซี้แหละ มันมีเบิดเด้ ก็มีเท่านี้ มันบ่มีหยังหลายดอก นั่นก็ลักบักม่วงนำของผู้นั้นผู้นี้มีอยู่ อันนี้หังบ่แม่นลักหลายดอก หน่วยสองหน่วย จั่งซี้นะ เมาเหล้าก็บ่เกินห้าครั้ง จั่งซั้น เมาซ่าก็ครั้งเดียว จบเลย เลิกเลย เขาหากออกว่าซั้น หมุนอยู่ซั้น ยาบ้าบ่เคยแตะ บ่เคยมี บ่มีจั่งซั้น จั่งซั้นแล้ว นั่นแหละ จั่งว่าบ่มีผู้ใดมากล้าเว้าจั่งซี้ดอก ก็ได้น้อยหนึ่งเด้ล่ะ ไปหาลักปล้นจี้หยัง โดยเงินโดยทรัพย์สินบ่มีดอก ลักแต่เงินย่า ลักแล้วขอทีหลัง ตั้งแต่เงินเหรียญ 5 มันเป็นเก้าเหลี่ยมพุ้นนะ ลักอยู่ ลักเงินย่า เงินผู้อื่นบ่ลัก ลักแล้วขอทีหลังเด้ ถ้าขอเพิ่นให้ทีละบาทนะ ถ้าลักเอามันได้ 5 บาท ได้ 5 บาท ได้ 10 บาท เงินใบ 10 เนาะ จั่งซั้นแหละ มีหยังดอก นั่นแหละ หลายอย่างที่พวกเฮานำไปเป็นคติตัวอย่างในความคิดเด้อ อย่ากลัวที่จะพูดความจริงนะ และอย่ากลัวที่จะทำสิ่งใดสิ่งหนึ่งเพื่อผู้อื่น และด้วยความบริสุทธิ์ใจ เพราะความจริงเป็นสิ่งบ่ตาย ความบริสุทธิ์ใจของเฮาเนี่ยสิรักษาเฮาเอง บ่ถึงคราตายมันก็บ่ตายดอกนะ ขนาดว่าเฮ็ดให้มันตายมันยังบ่ตายอยู่ มันบ่ธรรมดาเด้ นั่นแหละ อย่าย้าน บ่ต้องย้าน จงกล้าหาญเด็ดเดี่ยว สละชีวิตนี้เพื่อรักษาความจริงคือธรรม คือธรรมะ ก็คือยังเว้าอยู่เมื่อคืน เฮาบวชมหานิกาย มีฉายาว่า พุทธรักขิโต บุคคลอันพระพุทธเจ้าได้รักษาไว้ดีแล้ว หลวงปู่เจ้าคุณมาขอให้ญัตติให้เพิ่นเป็นพุทธคารุโต หนักกว่าเก่าอีก จักบ่ล่ะ หังหนักแน่นในความจริงสำบัด ในความเป็นพุทธเจ้าสำแล้ว คือมีจากผู้อยากฮู้แท้ว่าเพิ่งบวช เพิ่งบวช กับเพิ่งบวชจริงๆ เป็นเหมือนดุจดังภิกษุผู้บวชใหม่ เข้าใจบ่ เรามันเป็นผู้ใหม่เสมอ เข้าใจบ่ล่ะ มันจั่งซี้นะ บ่แม่นเก่า หากะบวช ผู้ใดถามว่าหากะบวชแล้วก็แล้วดอก จั่งซั้นนะ อ่ะ พอละ